มตี้เปิ้นจะผ่อตางเฟซบุ๊ก วันนี้เฟซบุ๊กถ่ายบ่ได้เน่อ เจเจแจ้งผ่านมา ขอโต้ษตวยเน่อ วันนี้เฟซบุ๊กถ่ายบ่ได้ และแถมอย่างอาตมาก็บ่ได้อยู่ในห้องส่งตวย วันนี้อาตมาก็อยู่ตี้วัด แล้วก็ใจ๊วิธีแบบออนไลน์เอาเนาะ ศรัทธาญาติโยม อย่างวันนั้นเนาะ แม่ดีป่าซาง ก็โทรมาหาอาตมาภาพ ต้านอาจ๋ารย์เหย ก็ต้านอาจ๋ารย์ก็โสดแต๊โสดว่า เยียะหยังโควิดมันบ่หายสะเตอ เฮาจะเยียะจาใด เอ้ย อาตมาก็บ่จ้างจะอู้ละ ญาติโยมเหย มันจ๋นด้วยเกล้านะ อาตมาว่า อย่างตี้อาตมาว่านั้นนะ บ่าเดี่ยวนี้มัน เฮาจะเอาอะหยังมาฉุดมาหยังมันบ่ได้ละ เพราะว่า อันนี้มันเข้ากับกำโบราณเปิ้นว่า อย่าล้อมหัวต๋าควาย อย่าตี๋ฝายต๋าน้ำ บ่าเดี่ยวนี้เฮามาตี๋ฝายต๋าน้ำเนี่ย ตี๋ น้ำมาบึ้งๆ เฮาเอาฝายไปตี๋มาจะกั้นน้ำ มันเอาบ่อยู่ มันบึ้ง ศรัทธาญาติโยม มันบึ้งไปเหีย ก็เลยว่า เออ เยียะจาใด ก็มีแต่อย่างเดียว เอาศีลเอาธรรมเต้าอั้นนะ ศรัทธาญาติโยม หมั่นเมตต๋าภาวนา หมั่นสวดมนต์ไป อันเนี้ยตี้จะเป๋นก๋ำลังใจ๋สำคัญของศรัทธาญาติโยม ตี้จะเป๋นก๋ำลังใจ๋ของหมู่เฮาตังหลาย อาจจะจ้วยได้นัก บ่นักก็น้อย จากหนักก็ขอหื้อมันเป๋นเบา จากเบาก็ขอหื้อมันเป๋นบาง จากบางก็ขอหื้อมันเป๋นจ๋าง จากจ๋างก็ขอหื้อมันหาย อาตมาก็หวังใจ๋อย่างยิ่งว่า มันคงจะดีสักวันนึ่ง ซึ่งก็ญาติโยมก็มาถามอาตมานะว่า โอ้ ต้านอาจ๋ารย์เหย ก็ต้านอาจ๋ารย์ก็สวด กู้ก๋านกู้ก๋านก็สวดตั้งสุดตั้งสุด ก็เยียะหยังมันบ่ไป ก็อย่างตี้อาตมาว่านะ อาตมาสวดคนเดียว แต่ว่าโรคนี้มันไปทั่วโลก ศรัทธาญาติโยม มันจะไปสู้จาใด มันจะไปสู้มันได้จาใด แต่ก็ อันนะ อาตมาก็มีก๋ำลังใจ๋จากศรัทธาญาติโยมว่าสู้ต่อไปเน่อต้านอาจ๋ารย์ จะไปไปตางใดเน่อ อาจ๋ารย์ต้องสู้ต่อไป สู้จ๋นเถิงสุดๆ ไปเลย ก่อนนั้นนะ อาตมาจะสู้ได้กาบ่ได้กา แต่ก็ด้วยก๋ำลังใจ๋แห่งศรัทธาญาติโยม สายธารแห่งศรัทธาธรรมยังบ่สูญหาย อาตมาก็จะมานั่งอู้นั่งจ๋าอย่างเอี้ยกะ เปื้อหื้อศรัทธาญาติโยมได้สบายใจ๋เนาะ อดฟัง อดฟังกั๋นไป มีอย่างเดียวเต้าอั้นนะ บ่าเดี่ยวเนี่ย จะไปตางใดก็ไปบ่ได้ จะออกไปนอกก็ไปบ่ได้ จะออกไปไหนก็ไปบ่ได้ จะเยียะจาใดอะต้านอาจ๋ารย์ อกอี่แม่จะแตกแล้ว อกอี่ป้อจะแตกแล้ว ก็เยียะจาใดมัน เฮาก็ต้องทำใจ๋หื้อมันได้อะ ศรัทธาญาติโยม เฮาจะหนีไปตี้ไหน ญาติโยมว่า ไห้ก็ไห้บ่ได้ บ่ใจ้ว่าเฮาไห้แล้วมันจะดีมา มันก็บ่ใจ้ อยากมีอย่างเดียว เอาศีลธรรมหมั่นพุทโธอะ ศรัทธาญาติโยม หมั่นเจริญกรรมฐานไป พุทโธ พุทโธไปใจ้ๆ เต้าอั้นนะ ตี้จะปอมีก๋ำลังใจ๋ ตี้จะปอมีหวัง ปอตี้จะเป๋นยาปากนึ่ง หื้อหมู่เฮา เนาะ ศรัทธาญาติโยม แถมบ่กี่วันแล้ว จะเถิงเข้าพรรษาแล้ว ศรัทธาญาติโยมก็มาโทรถามอาตมา กั๋ว เปิ้นบ่หื้อเข้าวัดจะเยียะอย่างใดอะต้านอาจ๋ารย์ เปิ้นบ่หื้อเข้าวัดจะเยียะอย่างใด ญาติโยมก็ทยอยตานไปเต๊อะเน่อ ทยอยตาน ทยอยตานกั๋นไปตั้งแต่บัดนี้เป๋นต้นไป ถ้าว่าเปิ้นบ่หื้อตานวันเดียวกั๋นนี่นะ สมมุตินะ อันนี้เฮาสมมุติกั๋นบ่ได้ว่า เกิดว่าเปิ้นว่า เออ บ่หื้อตานวันเดียวกั๋น มันจะย่น จะยู้กั๋น ยัดยู้กั๋นล้ำไป ศรัทธาญาติโยมก็ทยอยตานก่ะ ทยอยตานตั้งแต่บัดนี้เป๋นต้นไป เออ แล้วเผื่อว่าเกิดวันนั้นเปิ้นบ่มีกำสั่งอะหยังมา เฮาจะมาแถมก็ได้ ถ้าบ่าเดี่ยวนี้เฮากั๋วว่า โอ้ มาคนยัดคนยู้กั๋น บ่สะดวกอย่างอั้นอี้ กั๋วอย่างอั้นอี้ เฮาก็ทยอยตานกั๋นไปเรื่อยๆ อันนี้อาตมาก็เอาทุกวัดนะ ทุกวัดตี้ศรัทธาญาติโยมจะกิ๋นจะตานนี่นะ อันนี้ก็มีก๋านญาติโยมก็โทรถามอาตมาภาพ เออ เป๋นจาใดต้านอาจ๋ารย์ เกิดเปิ้นมีกำสั่งบ่หื้อกิ๋นบ่หื้อตาน เฮาจะเยียะจาใด เฮาจะไปกั๋ว เฮาก็ทยอยตานเอาก่ะ ทยอยตานตั้งแต่บัดนี้เป๋นต้นไป ทยอยตานไป ถ้าเกิดวันนั้น เกิดว่าเปิ้นเปลี่ยนแปลงกะทันหัน เฮาก็ เออ เฮาได้ตานละ สบายใจ๋ เกิดว่าเฮายังบ่ได้ตานเตื้อ แล้วเกิดอยู่ๆ เฮาจะไปตานในวันนั้น เกิดเปิ้นยกเลิก เกิดยกเลิกยังปี๋ใหม่ เฮาก็เสียใจ๋ตี้บ่ได้ตาน ฉะนั้นญาติโยมจะไปกั๋ว ญาติโยมทยอยตานตั้งแต่บัดนี้เป๋นต้นไป วัดใผวัดมัน เอาอย่างอี้ดีกว่า ทยอยตาน ทยอยตานไปอย่างอี้ดีกว่า อาตมาว่าจะดี เกิดมันบ่ลบปุ๊บปั๊บมา เกิดมันเอ็กซิเดนต์มา เฮาก็ทำใจ๋ได้ละ เฮาตานละ สบายใจ๋ละ อันนี้เฮาบ่ต้องไปกองหาวันนั้นน่ะ บ่ต้องไปกองเอาวันนั้นละ เนาะ ศรัทธาญาติโยมก็ อันนี้อาตมาอู้หื้อฟังนะ ขึ้นอยู่กับญาติโยมจะเจื้ออาตมาหรือไม่ ถ้าญาติโยมบ่เจื้อ ก็เกิดมันอย่างใดอย่างนึ่งมา ก็จะไปว่าอาตมาเขาบ่บอกเนาะ โอ้ เปิ้นยังบ่บอกฮะ ก็มาว่าเฮาแถมเมาะ คันเฮาบอกไปก็เปิ้นบ่เจื้อเนี่ย มันก็อู้ยากเนาะ ฉะนั้นก็ศรัทธาญาติโยม ถ้าเป๋นไปได้ก็ทยอยตานไปเลย บ่ต้องไปรอ บ่ต้องไปรอว่า เออ รอวันเข้าพรรษาก่อนก้อยตาน อย่า เกิดว่าเปิ้นมีกำสั่งด่วนจากผู้ว่า สมมุตินะ สมมุติว่ามีกำสั่งด่วนจากผู้ว่าก็ดี มีกำสั่งด่วนมา เออ เปิ้นบ่หื้อใผเข้าวัดเลย เฮาก็ เออ ได้กะ เออ บ่ได้ อย่างเก่งก็ขอหื้อเฮาได้ตานไว้เหียก่อน ทำบุญไว้เหียก่อน แป๋งเสบียงอาหารไว้เหียก่อน ตานไปเหียก่อน บ่ถ้าไปรอ ถ้าวันนั้นมันบ่มีอะเกิดขึ้น เฮาจะมาแถมก็ได้ เออ เนาะ ถ้าเกิดวันนั้นมันบ่มีหยังเปลี่ยนแปลง เฮาจะมาตานแถมก็ได้ลอ บ่เดือดร้อนนี่นา เออ ศรัทธาญาติโยม อันนี้อาตมาก็อู้แจ้งหื้อศรัทธาญาติโยมเป๋นเบื้องต้นว่า เออ เตื้อใค่กิ๋นใค่ตานเนี่ย ศรัทธาญาติโยมส่วนมากจะไปกองหาวันนั้น วันนั้นอย่างปี๋ใหม่อะ อย่างปี๋ใหม่อะ เฮาผิดพลาดมาสองเตื้อละ เพราะว่าปี๋ใหม่นั้นน่ะ เฮาบ่ทยอยตานกั๋น คนใดก็จะไปรอพญาวัน รอวันพญาวันนั้นนะ เออ วันอื่นบ่เอา วันอื่นมันบ่ใจ้ปี๋ใหม่ จะเอาพญาวันเนี่ย เสียวันพญาวันมาไปมี กำสั่งปั้ง ห้ามกิ๋น ห้ามตาน ห้ามเข้าในวัด ได้กะเออ หรือว่าบางวัดบางวาตานแล้วก็หนี ตานแล้วขจายไปโวยๆ สุมาเต๊อะ ตานแล้วก็ไป หมู่เดียวกั๋นเนี่ยว่ากั๋น มึงตานแล้วมึงออกไป เออ มึงตานแล้วมึงออกไป อย่า มันก็ได้ทั้งเสียหน้า เสียความฮู้สึก แตนตี้เฮาจะกิ๋นม่วนตานม่วนเนี่ย กลับมาว่ากั๋น คนนั้นเป๋น คนนี้เป๋น คนนั้นเป๋น คนนี้เป๋น คนนั้นอย่างอั้น คนนั้นอย่างอี้ เอากำอันตี้มันบ่ดีบ่ดักน่ะมาว่ากั๋น แล้วความบ่ม่วนมันก็เกิดขึ้น อย่างตี้เฮาจะก่อนเข้าพรรษาเนี่ย เฮาบ่ต้องไปรอละ เฮาบ่ต้องไปรอละ เฮาตานเลย แจ้งมาเจ๊ามา เฮาตานเลย ตานเลย บ่ต้องไปรอใผ เออ ถ้ามันบ่มีหยัง เฮามาแถมก็ตึงได้ บ่มีปัญหา เนาะ ศรัทธาญาติโยม อันนี้อู้เถิงเข้าพรรษานะ เข้าพรรษาตี้มันจะมาเถิงนี้นะ อันนี้อาตมาก็แจ้ง อู้หื้อศรัทธาญาติโยมเน่อ อู้หื้อศรัทธาญาติโยมว่า เออ ศรัทธาญาติโยมจะตวยต๋ามอาตมาก็ ถ้าตวยต๋ามอาตมา อาตมาก็ขอบคุณ ถ้าบ่ตวยอาตมา อาตมาก็บ่ว่าหยัง อันนี้อาตมาอู้หื้อศรัทธาญาติโยมได้เข้าใจ๋บ่ดาย อันเนี้ยเข้าพรรษามา ปี๋นี้จะได้ฟังธรรมบ่าอาจ๋ารย์ ก็นั่นนะ ก็ล่างว่าได้ฟังอยู่ก้าหา ก็ล่างว่าได้ฟังอยู่ก้าหา เนี่ย อาตมาก็บ่ใจ้ว่าอาตมาจะว่าไปโดยบ่กึ๊ดอะหยัง อาตมาตึงวันตึงวัน อาตมาก็กึ๊ดเอ็นดูศรัทธาญาติโยมนั้นนะ อาตมาก็เอ็นดูศรัทธาญาติโยมนั้นนะ ตึงวันเนี่ย พลาดมา 2 ปี๋ บ่ว่าตึงปี๋ใหม่เมือง ปี๋ใหม่สากล ตึงเข้าพรรษามาเนี่ย อาตมาบ่อยากหื้อมันซ้ำรอยกั๋นเนาะ ฉะนั้นศรัทธาญาติโยมก็ทยอยทำบุญไปได้เรื่อยๆ เลย บ่ถ้าไปรอ ทำดีไม่ต้องรอ เอี่ย เปิ้นว่า คนโบราณเปิ้นว่า ทำดีไม่ต้องรอ ทำดีไม่มีขาย เนี่ย อยากได้ก็ต้องทำเอง ทยอยกั๋นทำบุญไปเรื่อยๆ ถ้าเฮาทำบุญก่อน พระเณรก็ได้ฉัน ถ้าไปเอาวันนั้นไปเหีย ถ้าไปคนใดก็ไปเอาวันย่นวันนั้น วันนั้นน่ะ มันไปแก๋งโฮะไปเหีย มันบ่ได้ฉันของศรัทธาคนนั้นคนนี้ มันได้ฉันบ่ทั่วบ่เถิง ถ้าไปเอาวันนั้น ยิ่งบ่าเดี่ยวซ้ำฮ้าย สถานก๋ารณ์มันตึงเครียด ศรัทธาญาติโยม บึดคนนึ่งก็ว่าอย่างนึ่ง คนนึ่งก็ว่าอย่างนึ่งนะ ถ้าเฮาอยากจะสบายใจ๋ เฮาตานไปเลย บ่ต้องไปรอใผละ เอาอี้ดีกว่าเนาะ เออ อาตมาจะว่าอย่างอี้นะ มันจะถูกบ่ถูกบ่ว่าเน่อ อาตมาบอกไปอั้นนะเนาะ ศรัทธาญาติโยมก็ว่า โอ้ ปี๋นี้เฮาจะมีโอกาสจะอาบน้ำฟังธรรมนี่มีสักเต้าใดต้านอาจ๋ารย์ มันก็มีลิบหลี่ลิบหลี่นะ ศรัทธาญาติโยม แต่ก็ฟังไปผ่อไปเนาะ ฟังไปผ่อไปเรื่อยๆ ก็ลางเปิ้นก็ลางว่ายืดหยุ่นหื้อพ่องกะ เฮาก็ผ่อไปก่อนเนาะ อันนี้อู้เถิงก๋านอาบน้ำฟังธรรม ก๋านทำบุญเข้าพรรษา มันบ่ราบรื่นมา 2 ปี๋ดีดักละ ก็เฮาก็บ่จ้างเยียะจาใด มันบ่ใจ้ก้าเฮาคนเดียว ตึงโลกนี้ มันเป๋นกั๋นเกือบจะหมด หรือว่าทั่วโลกเนี่ย อย่างตี้อาตมาว่านะ เออ เปื้อจะไปหายาอันใดมามันบ่ได้แล้ว อย่างตี้อาตมาว่านะ น้ำล้น น้ำบึ้งมาเอาฝายไปตี๋ อย่างตี้อาตมาว่านะ มันบ่ตันเหียแล้ว เอาฝายไปตี๋ก็บึ้ง เอาฝายไปตี๋ก็บึ้ง เพราะว่าน้ำมันก่ำลังมา ฉะนั้นเฮาจะเยียะใดก็เอาศีลธรรมกรรมฐาน เอาตั้งใจ๋ก่อนนอนขอพุทโธ พุทโธ วันละเล็กวันละน้อย ใผทำได้นักซ้ำดี นั่งสมาธิก็ดี สะพ่องก็ โอ้ อี่แม่เจ็บหลัง อี่ป้อเจ็บเอวนะต้านอาจ๋ารย์ นอนนั่น นอนก็กำหนดจิตพุทโธได้ นอนก็กำหนดจิตพุทโธหั้น ง่ายๆ ดี พุทโธ พุทโธไป ใจ้ๆ หลับจ้างมัน เออ หลับก็หลับ กำว่าพุทโธ เฮาก็ โอ้ เป๋นสุขละเน่อ เนาะ หรือว่าใผจะเอาแบบยุบหนอปองหนอก็ได้เหรอ ต๊องยุบก็ต๊องยุบหนอ ต๊องปองก็ต๊องปองหนอก็ได้ บางต้านบางคนก็ว่ามันยากนะต้านอาจ๋ารย์ พอเฮาบอกว่าปองมันยุบ พอเฮาบอกว่ายุบมันปอง มันยากหน่อยนะอาจ๋ารย์ เฮาก็เอาพุทโธนะ กำหนดหายใจ๋เฮาเข้าพุท หายใจ๋เฮาออกโธ อันนี้ก็จะง่ายตี้สุดเนาะ บางเตื้อก็ผมลองมาแล้วนะต้านอาจ๋ารย์ ผมลองมาแล้ว เจ้าลองมาแล้วนะ เยียะใด เวลาเฮาจะยุบหนอ มันปอง ต๊องปองเหีย เป๋นหายใจ๋เข้าไปเหีย มันบ่หายใจ๋ออกสักกำ เพราะเฮาปองหนอมันก๋ายเป๋นยุบ เพราะว่ามันสลับหายใจ๋บ่จ้าง เฮาก็จะใดเนาะ ทีนี้ก็เอาอย่างตี้อาตมาว่าเนี่ย ก๋ำหนดพุทโธ พุทโธนะ หายใจ๋เข้าพุท หายใจ๋ออกโธ แบบปื๊นเมืองเฮาเนี่ยจะดีกว่าเนาะ ศรัทธาญาติโยม ง่าย ง่าย เอาอย่างเงี้ย หมั่นจ๋ำเริญเมตตาภาวนาไป มันเข้ากำหนดว่าต๋นแลเป๋นตี้เปิ้งแห่งต๋น บ่าเดี่ยวนี้ใผจ้วยใผบ่ได้ลูก เดี๋ยวนี้นะ ใผจ้วยใผก็บ่ได้ แม่จะจ้วยลูกก็บ่ได้ ลูกจะจ้วยแม่ก็บ่ได้ บ่าเดี่ยวนี้ ศรัทธาญาติโยม จ๋ำเป๋นต้อง อัตตาหิ อัตตโน นาโถ ต๋นแลเป๋นตี้เปิ้งของต๋น ก็ต้องเปิ้งตั๋วเก่า เนี่ย กำโบราณเปิ้นว่าจาใด เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ มันก็เข้ามายุคบ่าเดี่ยวนี่แหละ ศรัทธาญาติโยม บ่ใจ้มายุคไหนอะ ก็เข้ามายุคเฮาบ่าเดี่ยวเนี่ย เนี่ย เปิ้งใผก็บ่ได้ เปิ้นก็กั๋ว เฮาก็ เปิ้นก็กั๋วเฮา เฮาก็กั๋วเปิ้น นะ บ่าเดี่ยวต่างคนต่างกั๋วกั๋น ล่าต๋ามล่าใส่หน้ากากกั๋น หม่องก้องแม่งแก้ง ใผเป๋นไอ้โม่งโง่ ใผเป๋นไอ้โม่งก็บ่ฮู้อะ บ่าเดี่ยวเนี่ย แย่ใส่กั๋นไป แย่ใส่กั๋นไปมา ไปมา หลอกกั๋นไปหลอกกั๋นมานะ บ่ฮู้ว่าใผเป๋นใผ ข้านี่ถ้าว่าผีมันอู้ได้ สมมุติเนาะ ผีมันอู้ได้นี่มันก็คงว่า เออ คนหมู่นี้มันเยียะใด มันอยู่คนละหลายหลอกกั๋น คนจัดรายก๋านซ่อยว่ะ แม่กะ เฮามาอี้ เฮาอยู่ ถ้าเฮานั่งจัดอยู่ตี้ปู๊นเฮาก็ใส่กะ เฮาอยู่นี่ใผตึมนี่เฮา นะ ศรัทธาญาติโยม เลย ถ้าผีมันมาลักผ่อเฮาไม่ว่านะ เออ พอคนหลอกกั๋นหั้นนะ เออ เป๋นหลอกกั๋น ใส่หน้ากากใส่กั๋น หลอกกั๋น มั่งกั้งเม่งเก้ง เออ ก็เพราะว่าทำต๋ามมาตรก๋าน มาตรก๋านเปิ้นสั่งไว้ เปิ้นหื้อเยียะอย่างใดก็ต้องเยียะอย่างอั้น เปิ้นกั๋ว เอ๊ะ เปิ้นว่าต้องใส่แมสนะ ล้างมือบ่อยๆ นะ จ๋นอย่างว่านะ ศรัทธาญาติโยม อย่างว่านะ มือจะปอ หนังมือจะปอเลาะปอล่อนนะ บ่าเดี่ยวนี้ เพราะว่าใจ๊เจลล้างมืออยู่ตลอดเวลา อะหยัง ก็เปิ้นกั๋วเฮา ก็เฮากั๋วเปิ้น เออ เฮาบ่กั๋วเปิ้น เปิ้นก็กั๋วเฮา แน่ะ บ่าเดี่ยวนี้มาจากตี้ไหน มาจาก คนใดมาจากกรุงเทพฯ ก็เดือดร้อน คนใดมาจากปริมณฑลก็เดือดร้อน เออ เฮ้ย เนี่ย บ่าเดี่ยวนี้นะ เกิดว่ามีผ้าปงผ้าป่าก็ดี สมมุตินะ มาจากไก๋ๆ เออ ถ้าบ่ได้กิ๋นละ เออ เพราะว่าหยัง เพราะบ่าเดี่ยวสถานก๋ารณ์มันตึงเครียด ตึงเครียด บ่าเดี่ยวนี้กักตั๋วกั๋นเป๋นหมู่เป๋นก๋อ เหีย ศรัทธาญาติโยม เออ กักตั๋วกั๋นเป๋นก๋องเป๋นก๋อง เนี่ย บ่าเดี่ยวนี้กักตั๋วกั๋น ปิดบ้านปิดจอง บ่หื้อได้ไปไหนอะ เนี่ย เปิ้นเข้าพรรษาก็บ่ได้เข้าตวยเปิ้นเนาะ กักตั๋ว 14 วันดอก ฉะนั้นศรัทธาญาติโยม อย่างตี้อาตมาอู้ไปเมื่อข้างต้นว่าตะกี้ว่าญาติโยม เถิงว่าเฮายังบ่ได้เข้าพรรษาเตื้อ ญาติโยมก็ทยอยทำบุญได้ ทำบุญกั๋นตั้งแต่บัดนี้เป๋นต้นไป บ่ต้องไปรอวันนั้น ทำบุญตั้งแต่บัดนี้เป๋นต้นไป เอาอย่างอี้ดีกว่า อาตมาว่านะ อาตมาว่ามันอย่างอี้จะดีกว่าเนาะ ศรัทธาญาติโยมเนาะ เออ เฮาบ่ต้องไปรอวันนั้นละ มันจะอิด อิดแล้วเปิ้นก็บ่หื้อเข้า เปิ้นก็จ๋ำกัดจ๋ำก๋านตวย เนี่ย ฉะนั้นทยอยทำบุญไปเลย ทยอยทำบุญตั้งแต่บัดนี้ เผื่อเถิงปู๊นมา ถ้าเปิ้นบ่มีกำสั่งหยัง เฮาก็มาตานแหมก็ได้ ก๋านทำบุญไม่มีจ๋ำกัดนะ ก๋านทำบุญไม่มีจ๋ำกัด ไม่มีจ๋ำกัดก๋าน ในก๋านทำบุญเนาะ เฮาบ่ต้องไปรอวันนั้นละ เกิดวันนั้นมันมีกำสั่งหยังขึ้นมาแล้ว เฮาจะเยียะจาใด ก็เลยได้กะ บ่ได้ทำบุญสักกำ นา เนาะ ศรัทธาญาติโยมเฮา ฉะนั้นเฮาก็เปื้อว่าป้องกั๋น แล้วก็เปื้อความสบายใจ๋ เฮาก็ทยอย ทยอยกั๋นเอา บ่ต้องไปรอวันนั้นละ มันจะอิดล้ำไป อันนี้อู้กั๋นมานะ ศรัทธาญาติโยม เรื่องของสถานก๋ารณ์บ่าเดี่ยวเนาะ บ่าเดี่ยวมันก็ถือว่าของมันบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา อย่างตี้อาตมาเกยอู้นั่นนะ โรคภัยไข้เจ็บเนี่ยมันมาแต่ละยุคแต่ละยุค ฮู้สึกว่าโควิดเนี่ยก้า มันจะหนักเหลือเปิ้น แต๊ๆ ก็คือโควิดนี่แหละก้า ตี้เฮาหันว่าหนักตี้สุดของตี้สุดเนี่ย ตั้งแต่ว่าเป๋นโรคระบาดมานี่นะ ตั้งแต่โรคงัวควายสมัยก่อนๆ นะ สมัยก่อนๆ ก็เกิดขึ้น เปิ้นฮ้องว่าโรคงัวควายต๋ายห่า เหงากกงกกะงักต๋ายกั๋นไป เต้า แฮ้งลงเป๋นหมู่ เป๋นหมู่เหียเนาะ สมัยก่อนแฮ้งลงเป๋นหมู่ เป๋นหมู่ จากงัวจากควายในยุคตี้เป๋นห่า แล้วก็มาลงเป็ดลงไก่ ใผเลี้ยงเป็ดเลี้ยงไก่ ลงมาปวดท้องไปกดไปกองเหีย ถ้าเถิงหน้าหนาวก็ดี หน้าฝนก็ดี ต๋ายหมด ล่าต๋ามล่าเหลือก้าแม่เจ้าเล้ากกงก เหลือก้าแม่เจ้าเล้ากกงก มันรอดไปแล้วมันบ่เป๋นหยังละ เปิ้นว่าไก่แก่หนังเหนียว อย่าห่ามันบ่กิ๋น จากนั้นมา ก็มีโรคอะหยังขึ้นมา เมินเข้ามามันก็มีโรคแอนแทรกซ์ โรคแอนแทรกซ์นี่ก็เกิดขึ้นมากับงัวกับควายเนี่ยเหมือนกั๋น ในยุคปี๋ ประมาณปี๋ 40 ก็ โรคแอนแทรกซ์มาระบาดกับงัวกับควาย แล้วก็จากนั้นมา ก็มาเป๋นโรคซาร์ส จากโรคซาร์สแล้วก็มาเป๋นไข้หวัดนก เอาเป็ดเอาไก่ไปฝังกั๋นเบ้อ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  หรือว่านกหนูอย่างนกกาอย่างกาก็เอายาเบื่อหื้อกิ๋น หื้อมันต๋ายไปเหีย เป็ดไก่ เอาไปฝังก็บ่อั้นก็ยาเบื่อหื้อกิ๋นเหีย เปื้อว่าขจัดโรคระบาดไข้หวัดนก เอาเป็ดเอาไก่ไปฝัง น่าทรมาน ลูกเล็กเด็กแดง ฝังหมด จากนั้นมาก็ อ่ะ กรรมเข้ามาสนองคนละ กรรมมาสนองคนจะใด ก็คลื่นยักษ์สึนามิ คลื่นยักษ์สึนามิ ก็ฆ่าชีวิตคนไปบ่ใจ้น้อยๆ ในภาคใต้แล้วก็ต่างประเทศ คลื่นยักษ์สึนามิ หวดหื้อแถม จากนั้นมาก็ เอาละ โรคหูดับ จากโรคหูดับแล้วก็มาเป๋นโรคอะหยัง โรคไข้หวัด 2009 ไข้หวัด 2009 ก็เหมือนกับก็น้องๆ โควิดอะ น้องๆ โควิด แต่มันบ่มีใผต๋าย น้องๆ โควิดเหมือนกั๋น ไปไหนก็ใส่แมสใส่หน้ากากเหมือนกั๋น อันตี้ว่าเป๋นนั่นนะ โรคไข้หวัดใหญ่ 2009 เอ้า คนใดเป๋นอย่างน้อยก็ว่ากั๋นละ ไข้หวัดใหญ่ 2009 ว่ากั๋นนั่น มันจะเวียนกั๋นเยียะ ไปไหนใส่หน้ากากอนามัย ใส่แมสนะ บ่าเดี่ยวเขาก็ฮ้องใส่ แต่ก่อนเขาว่าใส่หน้ากากอนามัย ปิดหน้าปิดต๋า แต่บ่ใจ้ปิดกู้คนนะ ใผบ่ปิดก็ได้ ใผจะปิดก็ได้ ถ้าไปตี้ชุมนุมชนก็ต้องปิด ถ้าไปตี้ชุมนุมชนก็ต้องปิด เนี่ย แล้วก็มีโรคนั้นโรคนี้ โรคไข้มาลาเรีย สมัยก่อนเนาะ ไข้มาลาเรีย แล้วก็โรคอหิวาตกโรค โรคอหิวาตกโรคก็คือโรคลุต๊อง โรคลุต๊อง โรคขี้เหลว นั่นน่ะ ศรัทธาญาติโยมว่า แล้วก็มาหาเนี่ย ในตี้สุดก็ อันตี้มันใหญ่ๆ เนี่ยก็คือโควิด โควิด-19 โคโรนา 2009 เนี่ย โควิด-19 มาตั้งแต่ไหน ตั้งแต่ปี๋แล้ว ปี๋แล้ว ขึ้นต้นปี๋มา เกิดขึ้น มาจ๋นเถิงปี๋ใหม่เข้าพรรษาก็บ่ได้กิ๋นได้ตานดี อุ่นใจ๋ว่างานปี๋ใหม่สากล ปี๋ใหม่วันตี้ 1 มกราก็หวังว่าจะได้ดี ซ้ำว่าฮ้ายแถมเมาะ ก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็ต้องงดไป งดไป มาอุ่นใจ๋ปี๋ใหม่เมืองแถมปี๋นึ่ง คือปี๋ 2564 ปี๋หนู มันเป๋นปี๋ตี้บ่ดี หนูไปแล้วปี๋งัวก็คงจะดี ปี๋งัวซ้ำฮ้ายเหลือเก่าปี๋นี้ ศรัทธาญาติโยม ยิ่งปี๋นี้ยิ่งใหญ่ บ่ยอมไปตางใดเหียเลย เยียะใดก็ได้ เมื่อก่อน งวดก่อนนี่เฮาสวดมนต์บ่กี่ลึบมันก็ไปละ แต่งวดนี้นี่เอาเต๊อะ คล้ายๆ บอกว่ามึงจะเยียะใดก็เยียะไป กูบ่ไป อ๋อ เพราะกูเป๋นสายพันธุ์ใหม่ มีเป๋นบ่ฮู้กี่สายพันธุ์ละ แต่ก่อนก็มีโควิด-19 เนี่ย ว่าเดี๋ยวนี้มีสะปะเนี่ย อะหยัง สายพันธุ์อินเดียวะ สายพันธุ์จีนวะ สายพันธุ์อเมริกาวะ สายพันธุ์อะหยังบ่ฮู้ สะปะสะปัน บ่าเดี่ยว เดลต้า เดลต้า อะหยังบ่ฮู้ มันมีเหียสะปะสะปันในบ่าเดี่ยวเนี่ย มันดื้อ ดื้อบ่หันตั๋วนี่นะ มันอู้ยากนะ ศรัทธาญาติโยม ดื้อละอ่อนนี่เฮายังก๋ำลาบได้นะ ไม้แส้หวดเหียกำมันก็อยู่ละ แต่ดื้อของบ่หันตั๋วนี่ อาตมาตึงอิดนักแก่ อันว่าดื้อบ่หันตั๋วนี่นะ เหนื่อยเลยเน่อ ศรัทธาญาติโยมเนี่ย ตะคืนนี้อาตมาจ่มออกวิทยุว่าอาตมาแพ้แล้ว อาตมาท้อแล้ว แต่ว่าอาตมาว่าตวยกั๋นน้ำต๋าปอจะตกนะ เพราะว่าอย่างใดก็ได้มันบ่ไป อาตมาก็ แต่ว่านี่แบบท้อใจ๋เหมือนกั๋น ถอดใจ๋เหมือนกั๋น ว่าจะไปเยียะหยังละก้า คนตังหลาย ศรัทธาตังหลายก็เยียะ จะเอาน้ำมนต์ติ๊กๆ ต้านอาจ๋ารย์ ขอเต๊อะ ขอน้ำมนต์เนี่ย อาตมาจะทิ้งศรัทธาญาติโยมก็บ่ได้ เอ็นดูศรัทธาญาติโยม แล้วก็ศรัทธาญาติโยมก็เอ็นดูอาตมาว่า โอ้ สวดแต๊สวดว่าอิดก้าต้านอาจ๋ารย์ จ้างมัน อิดเปื้อศรัทธาอาตมาทนได้ นะ อิดเปื้อศรัทธาอาตมาทนได้ ไม่เป็นไร ขอหื้อศรัทธาญาติโยมมีความสุขปอละ อาตมาก็ปออกปอใจ๋ละ ศรัทธาญาติโยม อันนี้ก็ วันนี้บ่ค่อยมีอะหยังดีๆ เน่อ วันนี้นะ ก็เดี๋ยวช่วงตี้สี่เฮาก็มาเล่านิทานดีกว่าเนาะ ช่วงตี้สี่เฮาก็มาเล่านิทาน มาเล่าหยังกั๋นไป ช่วงนี้ก็สัพเพเหระกั๋นไปก่อน ช่วงอันตี้สองก้า ช่วงตี้สองแน่ ช่วงตี้สอง ช่วงตี้สอง ช่วงบ่าย 4 โมง เดี๋ยวเฮาค่อยว่ากั๋นไป เนี่ย อาตมาถ้าจะป่อยไก่ไปกั๋นน่ะ เจเจ ตะกี้แต๊ เออ อาตมาถ้าจะป่อยก่อยไปนี่ ฟังตังนอกว่า เออ อาตมาเปิดวิทยุไว้ตังนอก มันบอกไปว่า ช่วงตี้สี่ของรายก๋านมันมีตี้ไหนอ่ะ เออ แต่กะ เออ ยุ่งละ ยุ่งละเน่อ เออ ยุ่งละเน่อ สุมาตวยเน่อ ผิดไปเนาะ ผิดนิดผิดหน่อยอภัยด้วยนะโยมนะ ผิดนิดผิดหน่อยอภัยให้อาตมาด้วยนะโยมนะ ศรัทธาญาติโยมสาธุชนคนดี เฮากำลังฮับฟังรายก๋าน สารธรรมยามแลง ตางสถานีวิทยุแห่งนี้ ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงแลง วันนี้บรรยากาศก็ถือว่าแดดเนาะ บ่มีฟ้าบ่มีฝน ถ้าบ่มีฟ้าบ่มีฝน อาตมาก็ว่าจัดได้ม่วน เฮาบ่ต้องได้ระแวงอะหยัง เฮามานั่งอยู่ในนี่เฮาก็สบายใจ๋ แต่ถ้ามันขะลึ่งบึ้งบ้างนี่ เออ อาตมาก็จ๋ำเป๋นตี้จะต้องปิด เพราะว่าอาตมาอู้ผ่านโทรศัพท์ เออ อาตมาก็เสียวเหมือนกั๋นลูก บ่ใจ้บ่เสียวลูก เกิดมาขะล่มบ้มบ้ามมา อาตมาก็บ่ใค่เอา เนาะ ช่วงนี้อาตมาบ่เปิดสายเตื้อเน่อ ศรัทธาญาติโยม เอาไว้ช่วงหลัง ช่วงหลัง 4 โมงไป อาตมาก้อยมาเล่านิทานแล้วก็มาเปิดสายเอาดีกว่าเนาะ วันนี้ก็ขออู้ไปก่อน เพราะว่าอาตมาก็บ่ได้กะได้เกียมอะหยัง ก็เลยเอาเรื่องเก่าๆ เนี่ย เอาเรื่องของสถานการณ์ปัจจุบัน เณร ฮะ บอกเบอร์โทรเล่าไว้เลย เบอร์โทรแหมเบอร์นึ่งอะ เปิ้นมา ศรัทธาญาติโยม ถ้าหากจะโทรหาอาตมานะ ต๋อนนี้อาตมายังไม่เปิดนะ แต่ถ้าจะโทรหาอาตมาก็ อาตมาจะบอกเบอร์ไว้ก่อนเน่อ เพราะว่าเบอร์ 089 นี่อาตมาใจ๊ออกอากาศ ถ้าว่าใผจะโทรหาอาตมาแหมบื้นก็จดไว้เน่อ 083 761 1775 083 761 1775 อันนี้อาตมาเป๋นเบอร์ตี้อาตมาจะใจ๊ออกหน้าไมค์ในแหมบื้นเน่อ แต่ตี้นี่อาตมาเอาอู้ตี้ศรัทธา เบอร์ 089 มีไหน อาตมาเอาออกอากาศ อาตมาเอาอู้ เออ แต่ว่าแหมเบอร์นึ่งเนี่ย อาตมาก็ต๋อนนี้ยังบ่เปิดเตื้อ บ่หื้อใผโทรเตื้อ แหมบื้นก่อน เออ อาตมาก็เอาสถานการณ์ ณ ปัจจุบันเนี่ย ศรัทธาญาติโยมบางพ่องก็เครียด คนเฒ่าคนแก่จะปอบ่จ้างจะได้ไปไหน ใส่แมสกั๋นต้อมก้อมแต้มแก้ม คนเฒ่าคนแก่ใส่แมสกั๋นต้อมก้อมแต้มแก้ม เอ้ย ละอ่อนก็ปิดโฮงฮ่ำโฮงเฮียน ละอ่อนก็ต้องมาเฮียนออนไลน์ ต้องมาเฮียนออนไลน์เอา เออ ศรัทธาญาติโยมตี้หูต๋าเปิ้นดีก็ดีเนาะ ถ้าอย่างสมมุติอาตมาจะมาเฮียน แล้วเปิ้นจะหื้อเฮียนออนไลน์เนี่ย อาตมาจะเฮียนอย่างใด อาตมาจะเฮียนอย่างใดเนี่ย สมมุติเปิ้นหื้อออนไลน์เนาะ ซื้อโทรศัพท์สัมผัสเนาะ เอาละ อาตมาจะใจ๊อย่างใด ศรัทธาญาติโยมว่า มันก็เป๋นเรื่องตี้กับเนาะ เออ เรื่องตี้กับเนาะ ฮ่า เหนื่อยนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้นะ มันเหนื่อยไปกู้หย่อมกู้หญ้าละ เออ อย่างสมมุติว่าเปิ้นจะหื้อใจ๊อี้เนาะ ใจ๊โทรศัพท์แบบปุ่มเปิ้นบ่ฮับอี้นะ อาตมาก็โจ๋นปัญญาแล้วเนาะ ถ้าจะบ่ได้ใจ๊ละโทรศัพท์โทรเซิร์ฟนี่ เออ เอาไปอย่างใดอะ จะหื้อใจ๊แบบสัมผัส เฮาซ้ำบ่จ้างอะเนาะ นอกจากเอามาเล่นไปเลย ด้านไหนก็เล่นไปเลย มันก็จะลวนน่ะมอกะ เออ อาตมาตึงผ่อหยังบ่ได้แล้ว เฟซเฟซไลน์ไลน์อย่างนี้นะ เออ เล่นอันใดบ่ได้สักอย่างอะ เพราะว่าบ่จ้าง ไลน์โก้งก่ะ ไลน์โก้งนะก่ะ นะ ทีนี้อาตมาก็ว่า เอ้ย เกิดว่าเปิ้นงดโทรศัพท์ไปเหีย หื้อใจ๊แบบสัมผัสเน่อ ปุ่มกดนี่นะ เปิ้นบ่หื้อใจ๊เน่อ แล้วเฮาจะเยียะจาใด เฮาบ่ใจ้หันกับเปิ้นนะ อิดแน่ ศรัทธาญาติโยมเนาะ อิด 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 เนี่ย อ่ะ เฮาฟังเรื่องเครียดๆ กั๋นมา ศรัทธาญาติโยมก็ อาตมาจ่มไปอี้บ่ได้เน่อ จ่มไปเพราะว่าคับอกคับใจ๋บ่ได้ อาตมาเถิงได้มาจ่มนี่นะ เจ้าก็บ่ใจ้ว่าเชิงจ่ม อู้หื้อกั๋นฟังบ่ได้ บ่ได้จ่มนะ อู้หื้อกั๋นฟังบ่ได้ ญาติโยมจะไปเข้าใจ๋ว่า โอ้ วันนี้อย่าได้มากุ้มกะจ่ม อาตมาบ่ได้จ่มนะ อาตมาอู้หื้อศรัทธาญาติโยมฟังบ่ได้ว่า เออ เนี่ย สถานการณ์ ณ ปัจจุบันมันเป๋นอย่างอี้ อย่างอี้ อย่างอี้ อี้บ่ได้ อาตมาบ่ได้จ่ม ศรัทธาญาติโยมสะพ่อง โอ้ มาวันนี้นี่ได้ยินอาจ๋ารย์อย่ามาจ่ม แต่จ่มว่าเนี่ย เออ อาตมาบ่จ่ม แต่อาตมามาอู้บ่ได้ เนาะ ถ้าว่าอาตมาจ่มนี่บ่ต้อง มันยังบ่แล้วเตื้อนะ เออ ถ้าจะมาจ่มนี่นะ มันยังบ่แล้วเตื้อ แต่นี่บ่ได้จ่ม อู้หื้อกั๋นฟังบ่ได้ ใก้เข้าพรรษาแล้วก็หวังเอาสิ่งดีๆ นั่นนะ ศรัทธาญาติโยม หวังเอาบุญหื้อกับศรัทธาญาติโยมนะ เปื้อใค่หื้อหมู่เฮาได้บุญได้กุศล เฮาจะไปตานเตียนได้ก่อต้านอาจ๋ารย์ เฮาจะไปถวายเตียนได้ก่อ ก็ได้นะกะ อะหยังจะบ่ได้ เฮาไปถวายเตียนก็คือต๋ามปกตินะกะ ญาติโยมจะไปกั๋วเกินไป บ่ใจ้ว่าเปิ้นเข่งติ๊งๆ หรอก แม่นก่อ ถ้าเปิ้นเข่งติ๊งๆ เออ อย่างใดก็บ่ดี อ้าว มันก็ไปแหมอย่าง แต่อันนี้ก็มันบ่เป๋นหยัง ญาติโยมจะตานเตียนก็ตานได้ จะถวาย เอ๊ะ เฮาถวายหลอดไฟเนาะต้านอาจ๋ารย์ก็ได้ มันได้ทั้งนั้น ญาติโยมก็แล้วแต่สถานการณ์ ญาติโยมอยู่ตี้ไหน จะตานอย่างใด จะตานเตียนกา จะตานแบบหลอดไฟกา เนี่ย มันก็ได้ทั้งนั้น ศรัทธาญาติโยม บ่ต้องไปวิตกกังวล บ่ต้องไปซอรี่อดๆ มันนะ เออ บ่ต้องไปซอรี่อดๆ มันนะ ถ้าเฮาอยากจะทำบุญ เฮาก็ทำไปได้เลย ก็ถือว่าทำดีไม่ต้องรอ ทำดีไม่ต้องรอ ศรัทธาญาติโยมเข้าใจ๋เนาะ ทำดีไม่ต้องรออะหยังสักอย่างอะ เออ เฮาอยากจะทำ เฮาก็ทำไปเลย เออ บ่ต้องไปกึ๊ดอะหยังนักเนาะ ศรัทธาญาติโยมเนาะ วันนี้อาตมาก็ใจ๊เวลาตี้มาอู้ศรัทธาญาติโยม เหลือ 12 นาทีนะ เหลือ 12 นาที อาตมาก็เจิญจวนคณะศรัทธาญาติโยมเริ่มทำบุญกั๋นตั้งแต่บัดนี้เป๋นต้นไป ถ้าญาติโยมว่ากั๋ว กั๋วบ่ได้ทำบุญเข้าพรรษา เฮาก็เริ่มทำบุญตั้งแต่บัดนี้เป๋นต้นไปเนี่ย วัดใผวัดมัน เริ่มใส่บาตรญาติปก เริ่มทำบุญ เริ่มตานขันข้าวหาญาติปี้น้องป้อแม่ หาป้ออุ๊ยแม่หม่อน ก็เริ่มตั้งแต่บัดนี้เป๋นต้นไป ทยอยกั๋นตานเอา ทยอยกั๋นตานเอา ถ้าเถิงวันนั้นมามันบ่มีเหตุก๋ารณ์หยังเกิดขึ้น เฮาจะมาทำบุญแหมก็ได้นะ ศรัทธาญาติโยม อันนี้อาตมาอู้ไว้ เฮาจะเตื้อว่า เอ๊ะ เฮาบ่ม่วนอกบ่ม่วนใจ๋ตานเนาะ นี่ก็ศรัทธาญาติโยมก็ทยอยตานกั๋นเอาเน่อ ทยอยตานกั๋นเอาเน่อ สัญญาณหลุดก่อเจ๊เจ๊ บ่หลุดครับ บ่หลุดเนาะ ครับ บ่ใจ้ ตะกี้ก็กั๋วว่ามันจะหลุด เพราะว่าอันญาติโยมถ้าจะยิงเบอร์เข้ามา ตึ๊ดๆ ต้องถามเจเจก่อน กั๋วสัญญาณตางเจเจหลุด ถ้าสัญญาณเจเจ โอเคก็โอเค เออ เนี่ย เขาว่า เอ๊ะ ต้านอาจ๋ารย์ยังบ่นั่งจัดอย่างอี้กู้เตื้อล่ะ ก็ถ้าอาตมาจะจัดเป๋นประจ๋ำก็ได้ ก็อาตมาเอ็นดูเจเจแต่เมาะ เจเจจะต้องคอยก๋ำโทรศัพท์อยู่ตลอดเวลา สุมาเน่อ ใค่หนักก็บ่ได้ไปหนักง่ายๆ ใค่เบาก็บ่ได้ไปเบาง่ายๆ เออ ใค่ไปทำธุระอันใดก็บ่ได้ไปทำง่ายๆ ก็จะต้องมาตื้อโทรศัพท์ เนี่ยอาตมาก็ทำเป๋นเตื้อเป๋นเตื้อไป บ่ทำนัก บ่ทำหนา บ่ทำแบบว่า เออ บ่ทำเป๋นประจ๋ำ ความจริงอาตมาจะทำเป๋นประจ๋ำก็ได้นั่นนะ แต่มันก็เอ็นดูเจเจ เมาะเจเจจะต้องมาตื้อโทรศัพท์ ปวดแขนก็ต้องรอก่อน จนกว่าเวลาจะหมด เออ มันก็ลำบากหลายๆ อย่างนะ มันสบายอาตมา แต่มันไม่สบายคนคุม เนาะ ศรัทธาญาติโยม เนี่ย อาตมาก็เลยใจ๊ทำเป๋นเตื้อ ลองทำ อันนี้ยังลองนะ อันนี้ยัง ต๋ามกู้เตื้อก็บ่ได้จัดเป๋นแต๊เป๋นว่า บ่ได้มานั่งจัดอย่างอี้ อันนี้ลองผ่อ ว่าสัญญาณจะดีบ่ดีบ่ฮู้เน่อ แหมบื้นก็เน่อ แหมบื้นนี่อาตมาจะลองเช็คคลื่นเช็คสาย เพราะว่า เอ๊ะ มันชัดเจนก่อ แหมบื้นก็เนาะ สักกำก็เนาะ เพราะว่าเวลามันก็เหลือแหมหน้อย เวลาเหลือแหมหน้อย มันจะเปิดสายก่ำลังม่วน มันเวลาหมดมันบ่ม่วน เออ เพราะว่าก่ำลังจะเปิดสายมัน ก่ำลังจะอู้กั๋นได้ เออ เวลาหมด เออ มันอย่างเงี้ยเนาะ ศรัทธาญาติโยม มันก็บ่าเดี่ยวมันก็จ๋ำเป๋นตี้จะต้อง เนี่ย อย่างอาตมาว่าตนเป๋นตี้พึ่งแห่งตนนั่นนะ จะทำอย่างใดหื้อศรัทธาญาติโยมมีความสุขความเจริญ จะทำอย่างใดหื้อญาติโยมได้ฟังธรรมะ ก็ต้องหาวิธีต่างๆ อย่างเงี้ย สัญญาณจะหลุดพ่องกา บ่หลุดพ่องกา บ่ฮู้ เนี่ย อาตมาก็ทำไปอย่างอี้ ศรัทธาญาติโยมก็ เออ เวลาเหลือแหม 2 นาที ศรัทธาญาติโยมก็ประชาสัมพันธ์เน่อ อย่างตี้อาตมาอู้ไป ใผจะตานเตียนก็ตานได้ อาตมาก็เสียดายตี้บ่ได้ไปวันตี้ 25 เนาะ เพราะว่า โอ้ เสียดายแต๊ๆ ละ อาตมาก็หมายมั่นปั้นมือนะ จะเอาเจเจไปตวย น้องเบี้ยวก็จะไปตวย กะว่าจะไปปะกั๋นระหว่างเปื้อนๆ ฝูงๆ เออ มีเหตุก๋ารณ์อย่างอี้ขึ้นมาแถมเมาะ ก็พลาดหวังกั๋นตั้งแต่ 30 เมษา ก็พลาดหวังกั๋นมา บ่าเดี่ยวนี้พลาดกั๋นแถมแล้ว ศรัทธาญาติโยม อาตมาว่าใค่ไห้ก็ไห้บ่ออก ใค่หัวก็ใค่หัวบ่ออก เออ ว่าอี้ใดก็บ่จ้างจะว่าแต๊ มันมาอย่างอี้แต๊ ศรัทธาญาติโยมเหย อดเอาเนาะ อดเอา อดเอา พลั้งว่าได้ปะกั๋น พลั้งว่าได้มีโอกาสปะกั๋นสักวันเนาะ อย่างน้อยก็อิติปิโส อิติปิโส วัดปากตางเจริญก็หวังว่าคงราบรื่น แล้วก็ปู๊นวัดฝายหินวันตี้ 9 มกราก็คงหวังว่าคงราบรื่นเนาะ เอาละ อาตมาได้บริหารเวลามาปอสมควรแก่ก๋าลเวลา บัดนี้เวลาช่วงแรกใก้จะหมดละ อาตมาก็ขอขอบคุณป้ออุดม แม่เทียมวรรณพุทธวงศ์ ตี้เอื้อเฟื้อเวลาหื้ออาตมา เป๋นเวลา 1 ชั่วโมง ขอหื้อป้ออุดมแม่เทียมวรรณ ได้อยู่ดีมีสุข อย่าได้เจ็บ อย่าได้เป๋นอันใด มีความสุขความเจริญ กำเดียวลาคลื่นป้ออุดมก่อน คลื่นสีขาวของเฮารอสักครู่ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร มื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ ก็ต๋ายดี ต๋อนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ๋ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ศรัทธาญาติโยมตังหลาย อาตมาก็ได้ฉันน้ำ เตียวไปเตียวมา ยืดเส้นยืดสายเหียกำ ก็มานั่งอู้นั่งจ๋า ศรัทธาญาติโยมในรายก๋านสารธรรมยามแลงนี้ ปิ๊กมาปะกั๋นช่วงตี้สองแล้วเน่อ หลังจากตี้พักรายก๋าน เกิ่งรายก๋าน หื้อเจเจเปิดเพลงประจ๋ำ แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสายเหียกำ ก็ฟั่งเข้ารายก๋าน เพลงประจ๋ำเพลงอะหยังครับ จื้อเพลงสัจธรรมชีวิตนะ หรือว่าเพลงดอกไม้จันทน์ตี้เฮาฮ้องกั๋นนั่นน่ะเนาะ เจเจเนาะ ครับ เออ นั่นกะ แหมเพลงนึ่งเหรอ เพลงอันตี้สองครับ มาปะกั๋นช่วงหลังนี้ เพลงอันตี้สองจื้อเพลงอะหยังครับ ไปไม่กลับ เป๋นเพลงตี้เปิ้นเขียนติดพัดนั่นนะ เขียนติดพัดนะ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น เพราะว่าเปิ้นเขียนติดพัดนั่นหรอก ช่วงหลังนี้อาตมาภาพก็จะได้นำเอานิทานมาเล่าหื้อกับศรัทธาญาติโยม แล้วก็จะรวดเช็คคลื่นเช็คสายไปตวย ว่าศรัทธาญาติโยมอยู่ตี้ไหนพ่องหา วันนี้อาตมาก็จะมีนิทานเรื่องบ่ยาว นิทานเรื่องมันสั้นๆ หน่อย เป๋นแต่ก็แฝงด้วยคติเตื๋อนอกเตื๋อนใจ๋ศรัทธาญาติโยม วันนี้อาตมาภาพจะเอานิทานเรื่องกบบ่ฮู้ตั๋วเก่า เป๋นเรื่องของกบนะ กบตี้บ่ประมาณตั๋วเก่า มันมีกะกบเนี่ย มันเป๋นจาใดเรื่องกบบ่ประมาณตั๋วเก่า อาตมาจะได้เล่าหื้อศรัทธาญาติโยมได้ฟังลำดับต่อไป เมินมาละ ศรัทธาญาติโยม ยังมีกบตั๋วนึ่ง กบตั๋วนี้ก็มีลูกอยู่ มีลูกอยู่หมู่นึ่ง วันนึ่งเนี่ย ลูกกบตังหลายก็ได้ไปเอี่ยวต๋ามก๋างโต้งก๋างนาเอี้ยกะ อยู่ก้าฮูก็ง่อม ก็เลยออกไปเอี่ยวต๋ามโต้งต๋ามนา ทีนี้ก็ลูกกบตังหลายเนี่ย ก็ไปหันใส่งัว งัวของจาวบ้านเปิ้นยืนกิ๋นหญ้าอยู่ และทีนี้ก็ปรากฏว่า ลูกกบตังหลายก็ปากั๋นไปยื้อผ่องัว ว่า เอ๊ะ สัตว์นี่มันเป๋นอะหยังเนี่ยฮะ มีสี่แข้งสี่ขา มีสี่ขา มีเขาสองเขา มีหางหนึ่งหาง หูยาว ก่ำลังเล็มกิ๋นหญ้าอยู่ มันเป๋นอะหยังเนี่ย มันเป๋นสัตว์ประหลาด หรือว่าสัตว์อะหยัง ก็เลยล่นไปหาป้อกบ ป้อกบก็อยู่ในฮูหั้นนะ นั่งจ๋ำศีล เห็นบ่ ป้อกบนะ นั่งจ๋ำศีล พุทโธ พุทโธ อยู่หั้นเนาะ ป้อ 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 เนี่ย อี่ป้อ อันผมเขาไปหันใส่สัตว์ประหลาดอี้เหรอ ลูกกบตังหลายก็มาเล่าหื้อฟัง สัตว์ประหลาดอย่างใด สัตว์ประหลาด อี่ป้อ มีเขาสองเขา มีขาสี่ขา มีหางยาว มันเป๋นสัตว์อะหยังฮะป้อ ตั๋วใหญ่นะ ตั๋วใหญ่ขนาดอะ ยืนกิ๋นหญ้านี่ โผโธ่ เฮาได้แหงนผ่อหน้ามันนี่เหรอ แล้วมันมีลักษณะอย่างใด มันฮ้องดังเบ้อ อ๋อ ป้อกบก็เถิงบางอ้อแล้วเหรอ อ๋อ อันนั้นกะ งัวอย่าลูก งัวของจาวบ้าน โอ้ อันนั้นเปิ้นฮ้องว่างัว ตั๋วมันอย่างใหญ่แต๊ใหญ่ว่าป้อ งัวมันไปใหญ่ตี้ไหนหั้นก่อ มันยังสู้ป้อบ่ได้เตื้อ เห็นเนาะ ตั๋วมันงัวนะ เถิงแม้มันจะใหญ่ได้ ตั๋วมันน้อยกว่าอี่ป้อ อี่ป้อนี่ตั๋วใหญ่เหลือมันก่อนนี่เหรอ ทีนี้ลูกกบก็บอกว่า โห ป้อ อี่ป้อใหญ่เหลืองัวกะกะ ใหญ่กะ ตั๋วอี่ป้อเป่งใหญ่เหลืองัวก็ได้ ทีนี้ความเป๋นละอ่อนของกบน้อยหมู่นั้นก็ใค่หัน โอ้ อี่ป้อ อี่ป้อลองเบ่ง อี่ป้อลองเบ่งตั๋วหื้อใหญ่เต้างัวเหรอ นี่ กบก็เบ่งตั๋ว อันแต่อี่ป้อก็ ลูกกบก็บอก บ่ใจ้ งัวใหญ่เหลือนี้ก่อน เบ่งแถม เบ่งแถม อันนี้ใหญ่ก่อ ยัง ลูกกบตังหลายก็บอก ยัง บ่ใจ้เตื้อ ป้อกบก็เบ่งสุดแฮงล่ะ ไปมีต๊องแตกตบ ต๋ายกำตี้ ศรัทธาญาติโยม อันเนี้ย นิทานเรื่องนี้มันก็จบลง นิทานเรื่องนี้ก็สอนว่า บ่ประมาณตั๋วเก่า ก็ควรจะกึ๊ดว่างัวเนี่ยมันใหญ่ขนาดไหน แล้วตั๋วจะขนาดไหน ตั๋วเก่าไปเบ่งแข่งงัวมันก็ไปมี ผลท้ายก็ต๊องแตกต๋ายไปอะ ศรัทธาญาติโยม เข้าท่าแต๊ บ่เหลือเลย เนี่ย เปิ้นบอกว่า มันบ่ประมาณตั๋วเก่า ตั๋วเก่าตั๋วเต้าใด แล้วงัวตั๋วเต้าใด ลองกึ๊ดผ่อเลาะ ศรัทธาญาติโยม มันจะเป๋นไปได้ก่อ เบ่งตั๋ว เบ่งตั๋วหื้อเสมองัว มันไปมีว่าต๊องแตกตบ ต๋ายกำตี้ ศรัทธาญาติโยม บ่ได้สักเออสักหาว อันเนี้ย อาตมาก็เลยใส่จื้อว่ากบบ่ประมาณตั๋วเก่า แถมอันนึ่ง แถมอันนึ่งก็เป๋นเรื่องของกบเหมือนกั๋น อันนี้นิทานของตุ๊ลุงทอง วัดโสภณารามแม่ริมเปิ้นเล่าเอาไว้ อาตมาก็อัญเจิญกำเล่าของตุ๊ลุงทองมา เอามาเล่าหื้อศรัทธาญาติโยมฟัง อันนี้ก็เป๋นเรื่องของกบ อันนี้เป๋นนิทานเมืองนอกปู้นเน่อ อันนี้นะ เป๋นนิทานเมืองนอกปู้น เป๋นนิทานของเมืองญี่ปุ่น เป๋นเรื่องของกบสองเมืองในประเทศญี่ปุ่น จะสมัยไหนบ่ฮู้นะ ตุ๊ลุงทองเปิ้นเล่าเอาไว้ กบสองเมืองนี่ ตั๋วนึ่งอยู่เมืองโอซาก้า แถมตั๋วนึ่งอยู่เมืองโตเกียว อันนี้กบนะ กบสองตั๋ว อยู่คนละเมือง แต่อยู่ในประเทศญี่ปุ่นนั่นนะ ตั๋วนึ่งอยู่โอซาก้า ตั๋วนึ่งอยู่โตเกียว วันนึ่งนั้นกบ ตั๋วตี้อยู่เมืองโอซาก้าอยากจะไปเมืองโตเกียว ตั๋วเมืองโตเกียวก็อยากจะไปเหี่ยวเมืองโอซาก้า โอ้โห กบก็ใค่เหี่ยวแต๊ กบสองตั๋วนี่ก็เลยออกจากเมืองของตั๋วเก่า ตั๋วโอซาก้ามุ่งหน้าจะไปโตเกียว ตั๋วโตเกียวมุ่งหน้าจะไปโอซาก้า ก็ไปขึ้นดอยลงห้วยไป ไปเปื้อจะไปเหี่ยว อย่างตี้ว่าตะเกียะ ตั๋วโอซาก้าก็จะไปเหี่ยวโตเกียว ตั๋วโตเกียวก็จะไปเหี่ยวโอซาก้า ปรากฏว่ากบสองตั๋วเนี่ยไปปะกั๋นระหว่างตาง โอ้ สหาย เพื่อน นี่เนาะ ภาษาญี่ปุ่นอาตมาก็บ่ได้นะ เออ แต่เปิ้นจะฮ้องกั๋นอย่างเฮาก็แป๋ว่า เอาเพื่อน ไปไหนนี่ ลุกตี้ไหนมา เฮาลุกเมืองโอซาก้ามา เอ้า ก็ประเทศเดียวกั๋นนี่ แล้วจะไปไหน เฮาจะไปโตเกียว แล้วท่านล่ะ แล้วเปื้อนลอ เฮาเนี่ยอยู่โตเกียวก็จะไปโอซาก้า ได้ยินว่าประเทศของท่านเนี่ย เจริญรุ่งเรืองบ่ใจ้กา ตั้งตั๋วตั้งถามกั๋น ตั้งตั๋วตั้งถามกั๋น ทีนี้ก็ ตั๋วโอซาก้าก็บอกว่า อย่าไปเลย โอซาก้าบ้านเฮาเนี่ยบ่ใจ้มีหยังดี อั้นเฮาจะไปโตเกียวเนี่ยหยัง จะไปไป ตั๋วโตเกียวก็บอกว่า เฮา เออ ท่านก็เหมือนกั๋น ท่านจะไปบ้านเมืองเฮา เฮาก็ว่าจะไปไปดีกว่าเต๊อะ มันบ่ใจ้มีหยังดีขึ้น เอาอย่างอี้ดีกว่า เฮามาขึ้นดอยมา เฮามาขึ้นดอยแล้วเฮาผ่อลุ่มดอยดีกว่า กบสองตั๋วนี่ก็เลยขึ้นดอย เมื่อขึ้นดอยแล้วก็ กบนี่ต๋ามันหันตังหลังนะ เปิ้นว่านะ จะแต๊บ่แต๊บ่ฮู้อะ ต๋ามันหันตังหลัง กบสองตั๋วนี่ปะกั๋นแล้วก็เอาตี๋นตะกั๋นไว้ เอาตี๋นตะกั๋น หันหลังหื้อกั๋น ตั้งตั๋วตั้งหันเมืองของตั๋วเก่าอะ เพราะว่าต๋ามันมีตังหลังลอ ก็ไปผ่อ มันไปหันใส่เมืองเก่ามัน เออ โอซาก้าก็เหมือนโตเกียว เออ โตเกียวก็เหมือนโอซาก้า ฉะนั้นเฮาก็บ่ไปแล้วเนาะ ลากั๋นตรงนี้ ซาโยนาระ ลากั๋นตรงนี้ ในตี้สุดนั้นน่ะ ตั๋วโอซาก้าก็บ่ได้ไปโตเกียว ตั๋วโตเกียวก็บ่ได้ไปโอซาก้า เลยบ่ได้หันกั๋นสักกำ เลยบ่ได้ไปเมืองเปิ้นสักกำ เรื่องนี้มันจะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นว่ามาอาตมาก็ว่าไปอั้นเน่อ เล่าหื้อศรัทธาญาติโยมได้ฟังว่า เออ เรื่องนี้จะแต๊กาบ่แต๊กาก็บ่ฮู้เน่อ หยัง แป๋งเสียงจบรายก๋าน เออ เข้าไปเหี่ยวก่อ เจ๊เจ๊ นิดหน่อย จะไปเขาก็เอาต๋าผ่อตังหลังอะ เอาต๋าผ่อตังหลังเนาะ เลยบ่ได้หันสักกำ ต๋าตังหลังมันมีกา ฮะ ต๋าตังหลังมันมีกา อ๋อ กบนี่ต๋ามันหันตังหลังลอ ต๋ามันบ่ใจ้หันตังหน้านะ กบนี่ต๋ามันหัน ต๋ามันมีตังหลังนะ กบนี่นะ จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นว่ามา เฮาก็ว่าไปอั้นนะ เอาบ่ ศรัทธาญาติโยม ต๋อนนี้ก็เล่านิทานก็เล่าแล้วเนาะ ลองเปิดสายผ่อบ่ ศรัทธาญาติโยมก็ลองโทรมาเน่อ บอกเบอร์โทรโดยเน่อ 837611775 อันนี้อาตมาใจ๊เฉพาะกิจนะ วันนี้ใจ๊เบอร์เฉพาะกิจ เพราะว่าเบอร์นี้อาตมาเอาใจ๊ออกอากาศหน้าไมค์ แล้วก็แหมเบอร์นึ่ง อาตมาก็เอาไว้เป๋นเบอร์ส่วนตั๋ว แต่อาตมาเอามาออกหน้าไมค์ วันนี้จะมีใผโทรมาหาอาตมาพ่องวะฮะ หรือว่าวันนี้อาตมาอู้คนเดียว เณร ฮะ บอกหื้อเขาห้ามโทรเข้าเบอร์ของผมตวย ห้ามโทร สายมันจะหลุด เออ อันใผตี้จะโทรหาเจเจบ่ต้องโทรเน่อ ถ้าโทรหาเจเจก็คือสายหลุดเลยแหละ โอ้ มีอยู่หรอ อาตมาก็ว่าอาตมาอู้คนเดียว เดี๋ยวลองฮับสายกั๋นเน่อ เจริญปอน ไหว้สาเจ้าเณร แม่เน่อ แม่เพ็ญ เจ้า โอ้ เดี๋ยวว่าบ่ฟังกั๋นนี่ วันนี้มัน ฟังค่ะ วันนี้มันเฉพาะกิจเน่อ วันนี้นะ มัน เณร เณร เณรอยู่วัดจัดไปเถอะเนาะ เออ วันนี้บ่ได้ไปสักกำวันนี้ เออ นะค่ะ ว่าแต่ว่าเถอะ ตั๋วมีวัดเนาะ เออ ตั๋วมีวัด วัดเสมียง วัดเสมียงเป๊ะ เออ แต่เสียงมีปุ๊ เออ แล้วลิงก์สัญญาณไปหาเจเจปุ้นเนาะ ครับ เออ จะชัดเจนเน่อ เณรเน่อ โอ้ ขอบคุณนะเณรเน่อ แต่เด้อ กำลังใจเนาะ เจเจ ครับ ไหว้สาเจ้า ขอบคุณแม่เพ็ญ โอ้ หญิงไทยหัวใจเพชรมาละสายแรก อ้าว ศรัทธาญาติโยม โทรมาแถมเน่อ 0837611775 อ่ะ วันนี้อาจจะ ญาติโยมอาจจะบ่ค่อยคุ้นกับเบอร์เนาะ แต่ก็มีหลายคนอยู่ตี้ฮู้เบอร์อาตมาเบอร์นี้ อ้าว มาก็หญิงไทยหัวใจเพชรมาสายแรกละ อ้าว ใผจะโทรมาแถม 0837611775 อ้าว โทรเข้ามาเน่อ อ้าว วันนี้บ่กืน เพราะว่าเขาบ่คุ้นเบอร์ เนาะเจเจเนาะ ครับ เขาบ่คุ้นเบอร์ อ่ะ มาอยู่เฮ้ย เออ มาอยู่ มาอยู่ เดี๋ยวกั๋นเน่อ เจริญปอน ไหว้สาเจ้า ลุงเณร อันน่ะ แม่โทรจากไหน แม่หัวลุงเมืองฝาง แม่ฟังอยู่เน่อ ชัดเจนดี ฝนมันจะตกมาฟัง ขะลึกขะลึก แม่จันทร์ศรีเนาะ เจ้า เออ แม่จันทร์ศรีฟัง เออ ขอบคุณนักๆ เน่อ แม่จันทร์ศรีเน่อ เจ้า แม่ เจ้า จันทร์ศรี เจ้า แจ่งหัวริน อำเภอฝาง เออ มาละสองสายละ จากเวียงหนองล่องไปเถิงอำเภอฝาง แม่จันทร์ศรีวางสายหื้อกำ ขอบคุณ แม่จันทร์ศรีวางสาย อาตมากำ เจริญปอน เจริญปอน ไหว้สาเณรครับ อันป้อหลวงวิน เออ ป้อหลวงสุมาเตอร์ ป้อหลวงปิดวิทยุ ป้อหลวงกำ เออ เออ นะ มันกุ๋นกั๋น เออ ก๋ำลังปะเนาะ ครับ เออ เออ อันนี้ วันนี้อาตมาอยู่ตี้วัด อาตมาบ่ได้อยู่ในห้องส่ง อ๋อ วันนี้อาตมาใจ๊ อ๋อ วันนี้อาตมาใจ๊เบอร์เนี่ย ใจ๊เบอร์กู้เตื้อออกอากาศ ใจ๊เบอร์นี่อู้ แล้วก็ใจ๊แหมเบอร์หนึ่งโทร แหมเบอร์หนึ่งฮับสาย ใจ๊เบอร์นี้อู้อย่างเดียว ครับ ขอบคุณป้อหลวงเน่อ ตามตลอดเน่อ ครับ ขอบคุณป้อหลวงวินสันขี้เหล็กเน่อ ครับ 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 โอ้ ไหว้สา ป้อหลวงวิน ป้อหลวงวินสันขี้เหล็ก ป้อหลวงวางสายหื้อจิม วางสายหื้อจิม เออ ขอบคุณ เจริญปอน ไหว้สาเจ้า ลุงเณร จากตังใดแม่ จากอุ๊ยแดง อ๋อ อุ๊ยแดง ดอยป่าโข่ง ดงป่าข่อย เจ้า เออ ปอด จบนะ น่ะ บ่เคยได้ยินเสียง ฟังแต่เจาะอย่างมาจด อั้น โอ้ บอกเจเจไปเน่อ เจเจได้บุญนักเน่อ ตี้กลับโทรศัพท์ แล้วมาฮับตวยอะ เนาะ เจเจ ในวันนี้ได้บุญกับวันนี้นะ เจ้า เจเจได้บุญนักเน่อ ครับ ขอบคุณ เจ้า ฟัง อุ๊ยแดงเน่อครับ เจ้า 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 ขอบคุณเน่อ ได้บุญเหมือนกั๋นหมดเนาะ ตึงลูกค้าลูกเณร ตึงแม่ก็ได้บุญเนาะ ครับ ได้บุญหมด เจ้า เจ้า ฮักษาสุขภาพเน่อ ครับ น่าจะ เจ้า ครับ เจ้า ขอบคุณแม่อุ๊ยแดง ป่าข่อยใต้ มาแล้ว รายการธรรมะคลายเครียด เจ้า มาเน่อแม่ แม่อุ๊ยแดงวางสายหื้อกำ เออ สุมาเต๊อะ สายนี้อาตมาเพราะว่าจะต้องได้ใจ๊ เออ ขอบคุณเน่อ ขอบคุณ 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 เอา มีอยู่ก่อหา มีก็โทรเข้ามาเน่อ 083761 1775 วันนี้อาตมาได้ใจ๊โทรศัพท์เบอร์ส่วนตั๋วเนาะ วันนี้ แม่เด้อ บ่ต้องโทรมาหาอาตมาเบอร์นี้เน่อ สุมาเต๊อะ เปิ้นโทรหา 089 บ่ต้องโทรเบอร์ 089 089 อาตมาใจ๊ออกรายก๋าน อาตมาใจ๊อู้แตนไมค์เน่อ สุมาเต๊อะ โทรมาตี้ 083 761 1775 โทรมาเบอร์นี้ดีกว่า ตะกี้นิยมโทรเข้าเบอร์ 089 089 อาตมาใจ๊อู้ไมค์ อาตมาออกวิทยุเน่อ ไปเรื่องอะ อาตมาใจ๊ เจริญปอน นมัสการค่ะท่านเณร อ๋อ แม่กันดา ศรีเนตร จ้ะ ชัดเจนดีนะคะ ชัดเจนเนาะ โทรมาให้กำลังใจค่ะ ฟังอยู่ค่ะ โทรมาให้กำลังใจเนาะ จ้ะ จ้ะ นมัสการจ้ะ ขอบคุณแม่กันดาเน่อ จ้ะ จ้ะ แม่กันดา ศรีเนตร อำเภอหางดง แม่นอะไรกะ เปิ้นเป๋น เรียกว่าผู้ปกครองของน้องเบี้ยว ธีรวุฒิ มาศเมือง ธีรวุฒิ มาศเมืองนี่ โทรมา แม่กันดาโทรเข้ามาแล้วเน่อ เอาไปจะโทรหาอาตมา ขอความเมตตากรุณามุทิตาอุเบกขา จะไปโทรเบอร์ 089 089 อาตมาใจ๊อู้แตนไมค์ เจริญปอน นมัสการเจ้า ยายพร ปอดเท่า ตวยมาจ๋นแถวแต๊ แถวจ้ะ ตวยมาจ๋นได้แต๊ ยายพรนี่นะ ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ จ้ะ น้องพรน่ะ น้องพรน่ะ เอาใจ๊ เอา ไปเลยได้ บ่ใจ้ คือเบอร์นี้เอาใจ๊อู้ เบอร์นี้เอาใจ๊เป๋นไมค์ แล้ววันนี้บ่ได้ไปจัดตี้ห้องส่งหรอ ยายพร วันนี้อยู่ตี้วัดเหรอ วันนี้อยู่ตี้วัดแล้วก็ส่งสัญญาณไป ว่าจะแม่ยายจะเอาครัวไปได้หรอ เอาครัวไปไหน เอาครัวให้เลยน่ะ ได้ ได้เลย ได้เลย เนี่ย ให้กำลังใจเนี่ย อ๋อ บทกลอนกะ ฮะ เอากลอนกะ น่าจะ ฮะ ฮะ กลอนน่ะ กลอนน่ะ เอากลอน เอากลอนได้ ได้อยู่ ได้อยู่ บ่เถิง 4 โมงครึ่งก็ คือสิทธิ์ยายพร เอาว่าไป เอาว่าเลย อันนี้คือ ข้อดี ทั้งดีและร้าย กว่าจะตายสลับกันนั้นหลายหลายหน ดีและร้าย ร้ายและดี ดีและจน และบางคนยังทุกข์ยาก ยังยากมากมาย กัดฟันสู้ด้วยใจ ไม่ท้อแท้ ไม่ยอมแพ้ เพราะชั่วกลัวไม่ได้ เอาชนะด้วยกำลังทั้งกายใจ เพราะร้ายก็จะหนี ดีก็จะมา เมื่อเจ้ามามีอะไร มาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกสนาน เมื่อเจ้ามาตัวเปล่า จะเอาอะไร เจ้าก็ไปตัวเปล่าเหมือนเจ้ามา คิดเท่าไหร่ก็ไม่รู้ ต้องหยุดคิดให้ได้ อย่างนี้แต่ก็ต้องอาศัยความคิดนั่นแหละ จึงรู้ว่าตาย โอ้ ยังอ่ะ ง่ายๆ เนี่ยนะ ขอบคุณยายพร ขอบคุณเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพรมา จบแล้วเน่อ ง่ายๆ เนี่ยนะ ยายพรนะ อ้าว โทรเข้ามาเน่อ 083 761 1775 เจริญปอน เจ้า อ้าว จากตังใดหา ยายพร โอ้ เอ้า อย่างใดเนี่ย ยายพร มานมัสก๋านเจ้าแล้วก็เห่อขึ้น เห่อ เห่อเปิดแล้วอะ เอ้า อะหยังเนี่ย ยายพร ตะกี้ถ้าจะลืมเนาะ ถ้าจะลืมเนาะ เออ เอาโทรเข้ามาเน่อ 083-761-1775 เอาโทรเข้ามา 083-761-1775 สายว่างแล้วนะ ว่างละ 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 เออ จะปันญาติโยม บ่หื้อโทรนะ 089 อะ 089 อาตมาบ่หื้อโทร เพราะอาตมาใจ๊ออกหมด เออ โยมหองบ่ฟังอาตมา โทรมาเพ่ โทรมาเพ่ 083-761-1775 เพ่ เออ อาตมาบ่อนุญาตหื้อโทรนะ เดี๋ยวสายจะหลุด เออ ก็เดี๋ยวมันจะหลุดเนี่ย 089 แน่ โอ้ยเนาะ โทรมาเบอร์เพ่แน่ เออ 083-761-775 แห่ โยมหังเหลืออาตมานะ อาตมา เออ หอก หอก อาตมาอนุญาตนะ วางก่อน วางก่อนโยม แล้วก็โทรมาเบอร์เพ่ก่อน วันนี้อาตมาบ่ได้นั่ง บ่ได้นั่งจัดอันนี้นะ วันนี้อาตมานั่งจัดในวัดนี่นะ อาตมาบ่ได้นั่งจัดตี้วิทยุเน่อ อ่ะ เนี่ย ศรัทธาญาติโยมบ่เข้าใจ๋ บ่เข้าใจ๋ เน้น ฮะ บ่ได้นั่งจัดตี้ดีเจอีก อาตมาบ่ได้นั่งจัดตี้เจเจนะ วันนี้อาตมานั่งจัดส่วนคนเดียว คนเดียวเนี่ย บ่าเดี่ยวเนี่ย นั่งจัดตี้วัดสันเหมืองอีก เออ อาตมาอยู่วัดสันเหมืองเพ่นะ วันนี้นะ เออ จะไปโทรเต๊อะ ขอเมตตากรุณามุทิตาอุเบกขา จะไปโทรเบอร์นี้ เพราะว่าถ้าโทรเบอร์นี้แล้วมันหลุด อาตมาใจ๊อู้หน้าไมค์ โทรมาเพ่ โทรมาเพ่ 083-761-1775 เอาโทรมาเบอร์เพ่ 083-761-1775 เอาโทรมาเบอร์เพ่ แหะ เบอร์ตี้จะหื้อโทร ญาติโยมก็บ่โทร จะลู่โทรเบอร์นั้นติ๊กๆ โยมจะไปอู้กั๋น เจริญปอน เจริญปอน ติด ติดแล้ว ติดแล้ว จากตี้ป่าโมกข์ อ๋อ อ๋อ หลวงตากฤษ นมัสการครับผม เมื่อไหร่ ก่อนรายการ อ๋อ ครับ ผมไม่ได้ฟังครับ เพราะว่าผมรับ 104 ไม่ได้ ครับผม อ๋อ ครับผม ครับ ขอบคุณหลวงตาครับ สุมาเน่อ ศรัทธาญาติโยม หลวงตากฤษ ปางโมกข์ ปางโมกข์เชียงดาว เจริญปอน กราบไหว้สาเจ้าลูกเล็ก แม่สีทอน เปรมจิต เจ้า ปะโท้ วันนี้บ่ได้จัดลูกเล็กอะ เออ วัดสันเหมืองจ้ะ เออ วันนี้อยู่ตี้วัดนะ วันนี้นะ มันฉุกละหุกก็เลยใจ๊ออนไลน์เอา อ๋อ อาจารย์ ครับ เอ๊ะ วันนี้ร้านก็ม่วนขนาดแต๊ ม่วนแต๊ กบบ่ผ่อตั๋วเก่าอะ ม่วนจ้ะ มัน กบ ลูกกบกบครัว แล้วก็กบบ่กบเนาะ เออ นั่นน่ะ ได้ไปไหนสักตี้เนาะ ได้ไปไหนสักตี้ ตั๋วโอ หันหลังกั๋น ปิ๊กบ้านใผบ้านมันเนาะ เออ ปิ๊กบ้านใผบ้านมัน เออ โอซาก้าก็เหมือนโตเกียว เออ โตเกียวก็เหมือนโอซาก้า แล้วปิ๊กเหียสุดำอะ เลยบ่ได้ไปกับเปิ้น เออ ม่วนดีนะแต๊ เออ ก๋ำลังใจ๋เนี่ยนะเมย์ ครับ เจ้า สาธุเจ้า ครับ แม่สีทอน โอ้ แม่สีทอนนี่เป๋น เรียกว่าเป๋นนักฟังประจ๋ำแต๊ๆ นะ แม่สีทอนนี่นะ ไปตางใดตวย ตวยจ๋นเถิงตี้แล้วแม่สีทอน ยายพร แม่พรป่าเส้ามีไหนฮะ เออ ตี้พิสมัยตวยเน่อ เวลาอาตมาเหลือเกิ่งชั่วโมงอยู่เน่อ 083-761 1775 โทรเข้ามา ปี้พิสมัยตวยเน่อ ไปลืมนะ ฮะ ปี้พิสมัยไปลืม เออ เจริญปอน สวัสดีเจ้า จากตังใด เจ้า จากตี้ไหน อันนี้ตี้ไหนอะ เออ อันนี้อันรายก๋านสารธรรมยามแลงเน่อ เจ้า แล้วก็ เจ้า ปี้เจ้า เออ เออ เอา ลุ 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 แล้วก็ลุ ญาติโยม โทรผิด เออ เฮาก็กั๋นอู้ไปเป๋นมั่นเป๋นเหมาะ เอาปามาขอโต้ษเจ้าโทรผิด เออ เจ้าเฮ้ย ลุละ ลุละ ลุ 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 มาหาลุ เออ เน้น เฮ้ย ตะกี้โทรผิดอะหยัง ได้ยินเสียงวิทยุเปิ้นเข้าในโทรศัพท์เปิ้น อ๋อ นั่นน่ะ เออ น่ะ ก็เถิงว่าน่ะ เออ ก็เถิงว่าน่ะ อ่ะ โทรเข้ามาใหม่เน่อ 083 761 1775 ใผจะโทรอาตมา เวลาอาตมาเหลือนักวันนี้ เวลาอาตมาเหลือนัก เหลือเกิ่งชั่วโมงก่อน เอาโทรมาเน่อ โทรมาเน่อ ใผจะโทรหื้อก๋ำลังใจ๋กั๋นก็ได้ 083 761 1775 ปี้พิสมัยจะโทรมาก็ได้เน่อ ปี้พิสมัยจะโทรมาก็ได้เน่อ โทรมาเลย แล้วก็แม่พรป่าเส้าเน่อ แม่พรป่าเส้าก็ดี แม่โสมศพแม่ข่าก็ดี 089 อาตมาใจ๊แตนไมค์เน่อ 089 อาตมาใจ๊อู้ โทรมาเบอร์นี้เน่อ โทรมาเบอร์นี้เน่อ เจริญปอน สวัสดีเจ้า จากตี้ไหน อันนี้อยู่สารภีหนองหอยเจ้า สารภีหนองหอยเนาะ เจ้า แม่จื้อแม่หยัง รายงานตั๋ว แม่ดาเจ้า แม่ดา เจ้า เออ แม่ดา ตอนอยู่ศรีเจริญเจ้า มาอยู่กับลูกเจ้า อายุ เจริญศรีเตี้ยเจ้า ศรีเจริญศรีเตี้ยนะ เจ้า อันน่ะ เจ้า เออ คน มาอยู่กับลูกเจ้า บ้านเดียว บ้านเดียวกั๋น บ้านเดียวกั๋น บ้านเดียว บ้านเดียวกั๋นนะแก น่ะกะ คนบ้านเดียวกั๋น บ้านเดียวกั๋นนะเจ้า คนบ้านเดียวกั๋น บ่เกยโทร บ่เกยโทรสักเตื้อเจ้า บ่เกยโทรสักเตื้อเนาะ อ๋อ แม่ดา แม่ดาอี้เนาะ เจ้า ไหว้สาเจ้า ขอบคุณเน่อ เจ้า เออ เอาไปเอามา โลกมันหมุน เป๋นคนพื้นตี้เดียวกั๋น เปิ้นเกยอยู่ศรีเจริญศรีเตี้ย แล้วเปิ้นก็ย้ายไปอยู่กับลูกเปิ้นสารภีปู้น ดู เอาข้อความหยังแน่ มีหลายรูปแบบนะ ศรัทธาญาติโยม เอาโทรเข้ามาได้อยู่เน่อ 083 761 1775 083 761 1775 ปะโถ โถ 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 ถ้าใผไปหันนะ เขาจะว่าเนาะ เณรนี่มันจะได้กำโทรศัพท์สองเครื่องนี่เนาะ โทรศัพท์เครื่อง ตึงสองเครื่องก็ดีกำ ก็เอาฮับหน้าไมค์ก็ดี ฮับอู้ก็ดีอู้อะ ศรัทธาญาติโยมว่า ทูอินวันน่ะ เนี่ยเออมันเนาะ มันจ๋ำเป๋นน่ะ เออ เนี่ย ข้าวฮ้อน แก๋งฮ้อนจ๋ำเป๋น ข้าวเย็นจ๋ำอุ่น บ่จ้างเยียะใดก็เลยจ๋ำเป๋นแหละ เออ เนี่ย แก๋งฮ้อนจ๋ำเป๋น ข้าวเย็นจ๋ำอุ่น เออ เจเจมีนี่ไหม หื้อเจเจถ่ายหื้อเขาผ่อนี่ เด้อเจเนาะ ถ่ายหื้อเขาผ่อ ถ่ายหื้อญาติโยมเปิ้นผ่อนี่ เจริญปอน เจ้า วันนี้แม่ใหม่เน่อ แม่ก็ฟังตึงวันเจ้า แม่ใหม่ แม่ใหม่โทรจากตี้ไหน แม่จากป่าฮุกฟ้าเนี่ยนะเจ้า อ๋อ ป่าฮุกฟ้าเนาะ เจ้า แม่หยังฮะ แม่หยังฮะ แม่หยัง ฮะ แม่หยัง รายงานตั๋ว แม่ปั๋นเจ้า แม่ปั๋น แม่ปั๋นเจ้า เออ แม่ปั๋นเนาะ ก้าหันโทรมาครั้งแรกเนาะ เจ้า เออ โดนสายแรกเลยเจ้า โอ้ อ๋อ บ่ เกยโทรมากำเตื้อนี้แม่นก่อ เจ้า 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 แม่บ่โทรกำเตื้อ โด แม่ก่ำลังได้ยิน แม่ก็โทรไปเดี๋ยวนี้ เออ เอา ขอบคุณเน่อ ฟังพระอาจ๋ารย์ม่วนเนี่ย ม่วนเนาะ โทรอีกจ้ะ เออ เจ้า เอา เอา ขอบคุณนักๆ เน่อ แม่ปานเน่อ เจ้า ขอบคุณ เจ้า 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 ครับ เอา วันนี้นี่มีเบอร์ใหม่ๆ มา นะ วันนี้มีเบอร์ใหม่ๆ มา เฮ้ย อัน โอ้ อะหยังอะ เออ อะหยังอะ ข้อความกาหยังกา ลุก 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 สะท้าย 083 761 1775 เอาโทรเข้ามา ศรัทธาญาติโยม เวลาอาตมาเหลืออีกตั้ง 28 เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากสันทรายแม่โจ้เจ้า สันทรายแม่โจ้ แม่หยังรายงานตั๋ว แม่สุดาเจ้า แม่สุดาดอกฟ้า อี้เนาะ เจ้า เออ แม่สุดาดอกฟ้า อันนี้ก็ เจ้า นี่สายแรก อันนี้ก็เตื้อแรกแม่นก่อ เจ้า ฟังอยู่เจ้า ฟังสวดมนต์วันอังคารเนาะ สวดมนต์วันอังคาร แม่ก็ฟังเนาะ แต่แม่บ่ได้โทรก็ได้ แต่บ่ได้โทรเนาะ เจ้า อ้าว สายแม่อันทุกเวรต้องแน่นเนาะ ครับ เพราะว่าสายเมื่อคืนจะแน่นหนาเนาะ เจ้า เจ้า เออ สายเมื่อคืนแน่นหนา ขอบคุณเน่อ แม่ เจ้า แม่สุดาเน่อ เจ้า ขอบคุณนักๆ เน่อ เจ้า แม่สุดา โอ้ วันนี้มีสายใหม่เข้านัก เอ้า วันนี้เจ๊เจ๊มีสายใหม่ตึงมวล เออ ครับ เอาโทรเข้ามาเน่อ 083 761 1775 โทรเข้ามาวันนี้ ญาติโยมอาจจะแปลกใหม่ แปลกว่า เออ แล้วเบอร์กู้เตื้อเหรอ เบอร์นี้อาตมาเอากู้หน้าใหม่ เจริญปอน ไหว้สาเจ้า ขอเพลงหื้อบ่ดายจะเอาก่อได้ก่อเจ้า อ๋อ เอาก่อจะหื้อบ่ดายเนาะ แม่บัวบุญเนี่ย แม่บัวบุญ แม่บัวบอ แม่บัวบุญ เจ้า แม่หื้อกำลังใจ๋เน่อ ลุงเณร ครับ น่ะ ครับ ม่วนดีเหรอ ม่วนดีเนาะ เออ ฟังความคิดถึงเจเจไปเน่อ ครับ เปิ้นฟังอยู่ เจเจฟังอยู่ เจเจฟังอยู่จ้า ครับ เจ้า เพราะว่า ต้นอายุยืนปากั๋นวัดป่าหินนะเจ้า วัดป่าหินเนาะ เออ วัดป่าหินเฮาก็ไปปากั๋นดีๆ แม่บัวบุญเนาะ เจ้า ครับ ปรากฏตั๋วตรงนั้นแหละ ก่ำลังขัดเนื้อขัดตั๋วหื้อผิวผ่องก่อน เนาะ ลุย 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 สาธุเจ้า ครับ ลุย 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 ขอบคุณบัวบุญ แม่บัวบุญ นี่ก็โตเนาะ มา สมพัดมา เดี๋ยวๆๆ แม่สมพัดมา เออ อาตมาบ่ฮับนะ 089 ว่าอาตมามันจะหลุดไป โทรมาเบอร์เพะ 083 761 1775 เพะ เออ ญาติโยมจะโทรเบอร์นั้นน่ะ มันโทรบ่ได้ อาตมาใจ๊อู้ อาตมาบ่มีไมค์ อาตมาเลยใจ๊โทรศัพท์เนี่ยเป๋นไมค์ เออ มีตี้ไหนละศรัทธาญาติโยม นี่อย่าใจ๊โทรศัพท์เป๋นไมโครโฟนนี่นะ มีตี้เดียวเตียนี่ อ้าว มีก็หา มีก็หา มีก็โทรเข้ามาเน่อ 083 761 1775 083 761 1775 โทรมาด่วนเลย โทรมาได้เลย โทรมาได้เลย ศรัทธาญาติโยมจะอยู่จุดไหนตังใด ตี้เมื่อคืนนี้ลู่กั๋นลุกๆ ตี้เมื่อวานนี้ สายว่างบ่มีใผโทร หรือว่าบ่คุ้นกับเบอร์นี้เนาะ เออ หรือว่าบ่คุ้นกับเบอร์นี้เนาะ เออ เจริญปอน ไหว้สาสามเณรราชครับผม ครับผม จากตังใด เอ๊ะ พะเยาเน่อ แฟนมาเกษียณเน่อ อ๋อ ไอ้เอกพะเยา ธรรมะคลายเครียด ครับผม ครับ ครับ โอ้ ม่วนดีเนาะ ม่วนดีเนาะ อันนี้มวยแตนเนาะ มวยแตน มวยแตน ก็ดีดีนะ ให้ก๋ำลังใจ๋เนาะ ครับ ขอบคุณไอ้เอกเนาะ ครับ สวัสดีครับ ไอ้เอกพะเยา ปุ๊ดตุ๊ โอ้ ก็โทรจากพะเยาเนาะ เจริญปอน สวัสดีเจ้า จากตี้ไหน จากเมืองฝางเจ้า เมืองฝาง เจ้า แม่ค้าลายฝาง แม่หยัง รายงานตั๋ว แม่น้อยซอย 8 เจ้า แม่น้อยซอย 8 เจ้า เบอร์ใหม่ เบอร์ใหม่ อันนี้เบอร์ใหม่ โอ้ วันนี้เบอร์ใหม่นักเนาะ เจ้า อันเปิ้นใหม่เลยใค่ใหม่ตวยเปิ้นน่ะเจ้า อันเปิ้นใหม่ก็เลยใค่ใหม่เนาะ เจ้า แต๊ก่ะ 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 บ่เกยได้ยินกำเตื้อนี่นา เจ้า แม่นแล้วเจ้า แม่นเนาะ แม่นเนาะ อ้าว แม่อยู่ดีมีสุขเน่อ แม่น้อยเน่อ เจ้า เจ้า ขอบคุณเจ้า ครับ ท่านตวยนะเจ้า ครับ ขอบคุณแม่น้อย อยู่รอดปลอดภัยนะเจ้า สาธุ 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 เจ้า เจ้า แม่น้อยวางสายหื้อกำ แม่น้อย แม่น้อย แม่น้อยวางสายหื้อกำ แม่น้อยซอย 8 เจ้า วางสายหื้อกำ ลุละ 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 นั่น อันข้อความก็ลู่มา สายโทรศัพท์ก็ลู่มา เอ้า หั้น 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 เอ้า ยังยุ่งไกว วันนี้ขออยู่คนเดียว วันนี้ขอป่อยเปรตป่อยผีอย่าวันเน่อเจเจเน่อ วันนี้ป่อยเปรตป่อยผีอย่าวันละวันนี้ ได้ขนาดนั้น เจริญปอน นมัสการเจ้า แม่จันสม เจ้า แม่จัน เปลี่ยนเบอร์ใหม่ก็บ่มา บ่ใจ้ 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 เดี๋ยวก่อน บ่ใจ้ เดี๋ยวก่อน ฟังว่าเตื้อ วันนี้อาตมาภาพบ่ได้ไปจัดตี้ปู๊น อาตมาภาพก็เลยเอาเบอร์ 089 เนี่ยใจ๊เป๋นไมค์ อู้ออกวิทยุ แล้วก็เลยใจ๊เบอร์นี้เป๋นเบอร์สำรอง อี้ เดี๋ยวฟังด่าเตื้อ ฟังด่าเตื้อ เดี๋ยวก่อน ฟังมาเป๋นชุดเตื้อ กำลังบอกว่ามันจดบ่ตัน อ๋อ วันนี้บ่ได้ วันนี้บ่ได้ ต่อไปก็คืออย่างเก่า วันนี้บ่ได้ อาตมาภาพวันนี้จะไปก็ จะไปสถานีก็ไปบ่ตัน มานี่ก็นี่ นี่ก็นี่ อาตมาก็เลยเปลี่ยนได้โทรศัพท์ เครื่องตี้เบอร์ 089 ก็เอามาเป๋นไมค์อู้เนี่ย ตี้บ่ได้ ต่อไปก็ 135 นั่นเนาะ สุดท้ายน่ะ อ๋อ ต่อไปก็เหมือนเดิมนั่นแหละ แต่ว่าเบอร์นี้ อันวันนี้บ่ได้ มันฉุกละหุกบ่ได้ เจ้า ขอบคุณ ขอบคุณแม่จันสม ฮะ เจ้า อ้าว ขอบคุณแม่จันสมเน่อ เจ้า กำลังใจ๋นะเจ้า ครับ โทรมาเดี๋ยวนี้ เมื่อคืนมันบ่ตัน ก่อนบ่ได้ ครับ บ่ได้ ครับ เมื่อคืนจักเตื้อ ครับ ครับ บ่เป๋นหยัง บ่ได้นี่มี แม่ กำลังใจ๋นะเจ้า มีแม่คำอยู่กะ มีแม่คำอยู่กะ แม่จันสม มีไหนบ่เดี๋ยวนี้ เจ้า มีไหนบ่เดี๋ยวนี้ อยู่แม่สาวเพชรละ แม่สาว อยู่แขวงละ แม่สาวเพชรละเนาะ เจ้า แม่เพชรละ ครับ ครับ เอา ขอบคุณแม่สมเน่อ แม่จันสม เจ้า แม่จันสม มณีจักร เฮ้ เดียวกั๋นกะ อันอย่างบ่ฮู้ใส่เฮาไปชุดไปชุดนี่นะ ฟังใส่กั๋นตึกเตื้อ เน้น เฮ้ย 2 ทุ่มนี่จะเป๋นรายก๋านของใผครับ วันนี้พระครูคงจะมาตานอยู่กะหา เข้าใจ๋ว่าวันนี้ต้านพระครูเปิ้นมาอยู่นะ พระครูไหนครับ ฮะ พระครูไหนมา พระครูอภิวัฒนวิกรม ต้านบิ๊กบอสอะ อ๋อ วันนี้เปิ้นจะมาเข้าอยู่ แต่ถ้ากรณีอย่างใด เดี๋ยวถ้าฟังจากเปิ้นแหมกำ ศรัทธาญาติโยมตี้จะโทรหาอาตมาได้อยู่เน่อ 083 761 1775 083 761 1775 เอา มีก่อ มีก็โทรเข้ามา วันนี้มันฉุกละหุก วันนี้อาตมาเอา 089 มาใจ๊แตนไมค์เหีย แล้วก็ออกวิทยุปู๊นวันเนี้ย วันนี้มันก็เลยฉุกละหุก มันก็เลยหกเขมรตีลังกาไปหน่อย วันนี้มันก็เลยแบบไม่ค่อยราบรื่นเท่าไหร่เนาะ เอา มีก่อหา เหลือเวลาแหม 14 นาที เอา มีก่อ มีก่อ มีอยู่แค่ โอ้ มีอยู่หั้น เดี๋ยวก่อนเน่อ อาตมาบ่ถนัดตี้จะฮับอันนี้เตื้อ เดี๋ยวก่อนเน่อ เจริญปอน เจ้า สาธุแม่ แม่บุญ เจ้า แม่บุญ กก กาดก้อมมาแล้ว เจ้า วันนี้มันฉุกละหุกเน่อเน่อ แม่บุญ ฝนก่ำลังจะตกนี่ ฝนก่ำลังจะตกกะ เจ้า โอ้ ในเจียงใหม่นะ นี่จะพูดนี่เหรอ เออ ตังนี้ ตะกี้บ่มีนะ ตะกี้มันแดดหรอ แต่บ่าเดี่ยวนี้บ่ฮู้อะ บ่ได้ออกไปตังนอก อ๋อ เจ้า มันไม่มืดละ เจ้า มืดแล้วเนาะ เจ้า เออ ก๋ำลังใจ๋ด้วยเน่อ ครับ ขอบคุณ ขอบคุณแม่บุญ เจ้า ไปสาเจ้า ปะกั๋นเน่อ วัดป่าหิน วันตี้ 9 เดือน ปี๋หน้า แม่บุญ แม่บุญ กก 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 กาดก้อม ประตู๋เจียงใหม่ แม่บุญนี่โธ่ เปิ้นเทคแคร์นะ ไปบ้านปี้พิสมัย เปิ้นเติมหื้อได้ก้านหรอ เปิ้นเทคแคร์ขนาดอะ แม่บุญ กก กาดก้อม ประตู๋เจียงใหม่เน่อ เอา ยินดีเน่อแม่บุญเน่อ เอา มีใผจะโทรหาอาตมาตันอยู่เน่อ 083 761 1775 เอา โทรเข้ามา โทรเข้ามาหาอาตมาเน่อ ในช่วงเวลา ถือว่าช่วงสุดท้ายของเวลาก็แล้วกั๋น เหลือเวลาแหมประมาณ 12 นาที เอา ใผจะโทรหาอาตมาตันอยู่เน่อ 083 761 1775 เอา มีก่อหา ใผจะโทรหาอาตมา ปี้น้องชาวอีสานก็โทรมาเว้านำกั๋นแหน่เด้อ มื้อนี้เนาะ เออ เจริญปอน เจ้า ค่ะ ลูกเน้น อ้าว จะตั้ง ฮะ เอาพุทโธก็ได้นะ ได้ พุทโธเฮานั่นเนาะ เนาะ เออ ยุบหนอพองหนอ มันบ่ค่อยตันอย่างเดิม อย่างพระว่านะเนาะ เออ มันบ่ค่อยตันนะ เจ้า เพราะว่าบางที พุทโธเนาะ เออ พุทโธเฮานะ เฮาดูตั้ง หายใจ๋เข้าเฮาฮู้ หายใจ๋ออกเฮาฮู้ เจ้า แม่โทร เจ้า โทรจากไหน เจ้า แม่โทรจากไหน อุ๊ยแดงนั่นค่ะ อ้าว อุ๊ยแดงนั่นเนาะ เจ้า อ้าว ขอบคุณเนอะ อุ๊ยแดงเนอะ เจ้า อุ๊ยแดง เจ้า ไหว้สาเจ้า เอ้า อุ๊ยแดงนี่ติดมารอบสองเนอะ อุ๊ยแดงดอกตะล่อม ดอยป่าโป่ง ดอยป่าคอย เจริญปอน โอ้ อะหยังนี่ ไหว้สาเจ้า ครับ ครับ เบอร์ใหม่แล้วเจ้า ก่ำลังโทรวันนี้ ก่ำลัง ตลอดอะ ก่ำลังโทรวันนี้ เจ้า โทรจากตี้ไหน อ๋อ ใก้ๆ กับฝายหินนะเจ้า อ๋อ แม่หยังฮะ อ๋อ แม่จรูนเจ้า แม่จรูนปกปิงเมือง อ๋อ เจ้า เจ้า แล้วเปิ้นอยากฮู้จัก อ๋อ ฮู้จักกะ แม่จรูนปกปิงเมือง เจ้า เอาวัดสัน ไอ้เนาะ สันเมืองนี่แหละเจ้า ครับ มันอยู่ตรงใดฮะ อ๋อ แม่เกยมาเวียงหนองล่องก่อ ละปูน เวียงหนองล่อง ถ้าเกยมาเวียงหนองล่องอะ มันก็มาแหมน้อยเดียว อ๋อ อ๋อ อยู่ตรงเวียงหนองล่องอยู่เจ้า อ๋อ เจ้า แล้วจะ แล้วถ้าไปทางพุทธจะแวะไปแอ่วนะเจ้า ได้เลย ได้เลย เจ้า ครับ เจ้า ขอบคุณแม่จรูน เจ้า กำลังใจนะเจ้า ครับ แม่จรูนปกปิงเมือง เอ้า เปิ้นบ่เกยโทรหาอาตมา เปิ้นบ่เกยโทรหาอาตมาสักเตื้อ เดี๋ยวเปิ้นโทรหาตุ๊ลุงปู๊น หาตุ๊ลุงก็ดี ต้านบิ๊กบอสก็ดีนะ เปิ้นโทรประจ๋ำนะ แม่จรูน เอา เหลือเวลา 5 นาที 5 นาที 5 นาที อ่ะ เอา โวยใผโวยมันเนอะ 5 นาทีนี่นะ 5 นาที 5 นาที เจริญปอน ริญปอน กราบไหว้สาสามเณรนะเจ้า จากตี้ไหนแม่ โยมแม่อยู่ป่าฮกฟ้านี่บ่ได้ อ๋อ ป่าฮกฟ้า สายตะกี้นะก้า ฮะ สายแม่ปอนตะกี้มันก่อ อ๋อ ก็แม่อยู่ป่าฮกฟ้า เออ นั่นก้า นั่นก้า เจ้า เจ้า แม่จื้อแม่หยัง เอารายงานตั๋ว แม่ศรี แม่ศรีเจ้า อ๋อ แม่ เป๋นก๋ำลังใจ๋หื้อตุ๊เณรนะเจ้า ครับ ฟังตลอดเลยค่ะแม่ โทรบ่ตันเปิ้น โทรบ่ตันเปิ้น ฟังอย่างเดียวเจ้า ฟังอย่างเดียว อ้าว ดีละ ดีละ ขอเป๋น เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ไหว้สานะเจ้า ครับ เจ้า ครับ เออ อี้กะ สายก้อยเฮาอะ สายก้อยเฮาบ่มีใผโทรนี่ บ่าเดี่ยวนี้เริ่มมาละเฮ้ย เริ่มมาละเฮ้ย สายใต้ๆ เฮานี่นะ เริ่มมาละ อุ๊ยอ้วน เออ อุ๊ยอ้วน ฟังว่าฮะ อุ๊ยอ้วน วันเนี้ย ถ้าฟังโทรมาเนอะ อุ๊ยอ้วน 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 โทรมาแหม 4 นาที แหม 4 นาที ใผจะโทรเข้ามา เจริญปอน ค่ะ สมพันธ์นมัสการเจ้า จากตี้ไหน แม่กระเทศ แม่แสงเดือน สุวรรณโณค่ะ แม่แสงเดือน อุปันโน อุปันโน โอ้ จะเอาน้ำมนต์ท่านนะข้าเจ้า ลูกเณรน่ะ เอาน้ำมนต์กู้เตื้อกะ เตื้อเลย บ่ได้โทรมาสักคำเตื้อนะเจ้า โอ้ แม่ดวง แม่แสงเดือนอายุเต้าใดเนี่ยแม่ 84 แล้วเจ้า 84 โอ้ โอ้ อายุมั่นยืนยาวเนอะ เตื้อเลยอะเจ้า อ๋อ ได้เอาน้ำมนต์กู้เตื้อเลยเจ้า เอาน้ำมนต์กู้เตื้อ บ่ได้โทรมา บ่ได้เนาะ เจ้า อ๋อ ดอยสะเก็ดบ้านหยังเนี่ยแม่ บ้านป่าเหมือด ตำบลสำราญราษฎร์เจ้า โอ้ บ้านป่าเหมือด เออ ปอดีว่าอ้ายของอาตมาอยู่สันต้นดู่ สันปูเลย อ๋อ ไก๋กั๋นเจ้า อ๋อ อ้ายอยู่สันต้นดู่ สันปูเลยเนาะ ครับ ขอบคุณแม่ ขอบแม่อุ๊ยแสงเดือนเน่อ ขอบ สำราญราษฎร์เจ้า สำราญราษฎร์ ดอยสะเก็ด ขอบคุณแม่แสงเดือนเน่อ เจ้า นมัสการเจ้า เอ้า สายสุดท้าย มีก่อ อาตมาขอหื้ออีกสายนึ่ง มีก่อหา สายสุดท้าย ใผจะมาเปิดต๋าย เออ ใผจะมาปิดต๋าย เปิดต๋ายก็เปิดขายของได้กั๋นเนาะ เออ เปิดต๋ายก็เปิดขายของได้กั๋นเนาะ ใผจะมาปิดต๋ายหื้ออาตมาหาวันนี้ มีก่อ นะ หรือว่าจะสุดท้ายตี้แม่แสงเดือนนี่ มีก่อ มีก่อโวยๆ แหมนาทีเดียวบ่ได้ แหมเปิ้มตอกนึ่ง แหมเปิ้มตอกนึ่ง ใผจะโทรหาอาตมาต๋อนนี้ แหมเปิ้มเหลือ แหมเวลาแหมเปิ้มตอกนึ่ง เหลือแหมเปิ้มตอก เวลาเหลือแหมเปิ้มตอกนึ่ง เอา ใผจะโทรมาหา มีก่อ เอา มีแล้วก้า มีแล้วบ่ มีอาตมาจะลาแล้วนะ เอา มีแล้วเนาะ โอเค เอาละ ศรัทธาญาติโยม อ่ะ เนี่ย เอาว่านะ เจริญปอน เจริญปอน นมัสการเจ้า อย่างยายพร จะมาปิดรายการแล้ว จะมาปิดรายการ อ๋อ ยายพร ยายพรเป๋นตั๋วแทน รายการแล้วเด้อ ยายพร ยายพรลาเลย ยายพรลารายการเลย อ๋อ ฮะ ยายพรลารายการ กล่าวลารายการเลย อ๋อ เอาไว้ไว้เลย อยู่ดีมีสุขเนาะ เจ้า อายุมั่นขวัญยืนเกิน เจ้า นี่ขอให้มีสุขมีลาภจะได้ไอ้บ้าง เจ้า ขอบคุณ อ้าว ขอบคุณยายพรเน่อ ยายพรลวดลา อาตมาก็จะลวดลารายการแล้วเน่อ วันนี้ก็ขอขอบคุณท่านอาจารย์ บิ๊กบอสของเฮา ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม ตี้เปิ้นได้เอื้อเฟื้อเวลาหื้อ ว่าหื้อมาแตนเน่อ วันนี้อาตมาก็มาแตนเปิ้น แล้วขอบคุณทุกเสียงทุกสาย ขอบคุณทุกสถานี บ่ว่าจะเป๋นสถานีวิทยุห้วยตองสักเรดิโอ สถานีวิทยุคลื่นพุทธศาสนาวัดฝายหิน สถานีวิทยุ น้ำบ่อซาวา สถานีวิทยุมนต์เสียงธรรม สถานีวิทยุหลายสถานีตี้เปิ้นได้เอื้อเฟื้อเวลาวันนี้ เอาไว้โอกาสต่อไป ก้อยมาปะกั๋น วันนี้ก็ตี้ขาดบ่ได้ ขอบคุณเจเจเน่อ ว่าก็ขอบคุณเจ้าของโทรศัพท์อีก ขอบคุณเจเจเน่อ ตี้เอื้อเฟื้อตางด้านเทคนิค เอื้อเฟื้อตางด้านโทรศัพท์ เพื่อพ่วงโทรศัพท์ วันนี้เป๋นจาใดก็ขอยกผลบุญกุศล ยกบุญหื้อเจเจไปเต๋มๆ เน่อ เจเจอยู่ดีมีสุข อย่าได้เจ็บ อย่าได้ไอ อย่าได้ไข้ อย่าได้หนาว เจเจอยู่ดีมีสุขเหมือนกั๋น แล้วก็ศรัทธาญาติโยมอยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง